Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလင်းတန်ဆက်ပေးချင်တာကတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့မဟုရရန်ဆွဲဆိုတဲ့စိတ်ဝင်စားပွဲကိုထောင်းလင်းတန်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျွန်တော်တို့ရဲ့ဇာတ်လမ်းကိုစလိုက်ပါတော့မယ်။ကျွန်မတော့ခိုင်ပါရှင်။ညဟာထူးခြားစွာတိတ်ဆိတ်ငြိမ်သက်လျက်ရှိနေတဲ့အမောင်ဒူရီယာလေးပန်ဝဲကျန်တဝိုက်ကိုဖြန့်ကျက်ဖုံးထုတ်လိုက်တယ်။ကောင်းကင်ပြင်ပေါ်မှာကြယံတွေရှိသည်ဆိုတော့လေတိမ်ညိုတိမ်မဲတွေကဒုတဲ့ကြီးမားစွာဖုံးထားတဲ့အတွက်ဒီလောက်ပိမ့်ပိတ်အောင်မောင်းနေကျင်သာဖြစ်ပြီးတယ်။တောင်ကုန်းလေးပေါ်မှာရှိနေတဲ့တစ်ချောက်ပင်ကြီးတွေတက်ပင်ကြီးတွေမှာအမောင်တူအောင်မှာတော့ပုံမှန်သဏ္ဍာန်အမျိုးမျိုးရှိနေကြရကနေလေတုံးလိုက်တိုင်းရိမ့်ထုံးလှောက်ရှာနေတဲ့ပုံမှာမကောင်းဆိုးဝါးကြီးတွေနေတော့မှတရံတူနေတယ်။နေရာမှာခြံရွှဲမြင့်အနောက်ဘက်ကစွန်ကိန်းရွာကြီးနဲ့မဝေးလာတဲ့ဟူကောင်းတောင်ကုန်းပေါ်မှာဖြစ်ပြီးတယ်။အဲ့ဒီတောင်ကုန်းပေါ်မှာတန်ချိုင်ဟောင်းတစ်ခုရှိတယ်။အဲ့ဒီတန်ချိုင်ဟောင်းမှာရှေးဟောင်းရတနာပစ္စည်းတွေမြုံနံထားတဲ့ဆိုရည်တော်၎င်း၊မိုးကြိုးသွားနဲ့စီမံပြုလုပ်ထားတဲ့ဓာတ်တလက်ရှိတဲ့ဆိုရည်တော်၎င်း၊နဗရတ်၉ပါးနဲ့စီရင်ပြုလုပ်ထားတဲ့နန်းစင်လေဆွဲရတနာတကုံးရှိတဲ့ဆိုရည်၎င်း။အဲ့ဒီတဲ့င်းနေကြောင်းရွာနီနာမှလူများတော်၎င်း၊ပန်ဝင်းကျဲမှလူများတော်၎င်း၊ညားစွာစိတ်ဝင်စားမှုရှိကြတယ်။အဲ့ဒီရတနာတွေကိုအရေးစွန်ကလာရောက်ရှာဖွေသူတွေလည်းရှိခဲ့ကြပါသေးတယ်။တို့တော့အဲ့လိုလာရောက်ရှာဖွေကြတဲ့သူတိုင်းကြောက်မက်ဖွေရန်အန်ရီတခုခုနဲ့ကြုံတွေ့ရတယ်လို့ဆိုကြတယ်။တချို့ကဝိညာဉ်တွေကြောင့်တော့လကောင်းတချို့ကတင်ကြိုင်ဟောင်းအနီးမှာနေထိုင်တဲ့တော်ရိုင်းတရိတ်ဆန်တွေမကောင်းဆိုးဝါးတွေရဲ့နှောက်ရှက်ဖြက်ဆီးမှုကြောင့်တော့လကောင်းအမျိုးမျိုးထင်ကြေးပေးကြတယ်။မိတို့ပင်ဖြစ်ပါစေဟူကောင်းတောင်ငန်းပေါ်မှာရှိတဲ့တင်ကြိုင်ဟောင်းကိုအရေးစွန်ကတွမ်းရောက်ခဲ့ကြတဲ့သူတိုင်းအန်ရီရဲ့အနှောက်ရှက်တစ်မျိုးမဟုတ်တစ်မျိုးနဲ့တော့ကြုံရသေးကြောင့်မတော်ဝင်မလာဝင်ကြတော့ပဲလူအများကွဲဆောင်ရာနေရာတစ်ခုဖြစ်ခဲ့ရတယ်။ညဘက်မဆိုးထားနဲ့နေ့ခါရီမှာတော့မှတယောက်ချင်းနှစ်ယောက်ချင်းအဲ့ဒီကုန်းမော်ကိုမတော်မလာဝင်ကြပြီ။အခုအခါအဲ့လောက်အမှောင်မိုက်နေတဲ့အချိန်မှာဟူကောင်းတောင်ကုန်းဘော်ကိုလူသုံးယောက်တက်လာတယ်။သူတို့ဟာမိအငယ်တစ်လုံးဓာလန်လက်နဲ့တွေယူဆောင်ပြီးတော့အရေးစွန်တက်လာကြချင်တာဖြစ်တယ်။ဒါအပြင်သူတို့မှာတရွင်းနဲ့ပေါတူးတွေလည်းယူဆောင်လာတယ်။သုံးယောက်လုံးကအသက်30ဝန်းကျင်အရွယ်ရှိနေပြီးတော့တံမြန်ဖြက်လိုက်တဲ့သူတွေဖြစ်ကြတယ်။သူတို့သုံးယောက်မှာတောင်ကုန်းပေါ်မတက်လာခင်ကရဲစိတ်တင်တဲ့အနေနဲ့အရက်တောက်ထားတဲ့အတွက်အတန်ငယ်မူးနေတာ။အခုလိုအမောင်တို့ကြီးစိုးထားတဲ့ညအချိန်မှာတရေ6တယ်လို့နှမဲကြီးနေတဲ့ဟူကောင်တင်ကြိုင်ဟောင်းကိုအရေးစွန်ကလာခဲ့ခြင်းရည်ရွယ်ချက်မှာရဲနာပစ္စည်းတွေရှာဖွေကြရန်အတွက်သာဖြစ်ပေးတယ်။တိတ်နေ။မင်းအပြောကောင်းလို့သာအရေးစွန်ပြီးတော့လိုက်လာတာပါကွာ။မှောင်လိုက်တာလေလွန်ပါလီရော။ဟုတ်တယ်မင်းပြောတဲ့ယရနာပစ္စည်းပဲရှိတယ်ဆိုတော့ဒေကြရင်လားကွာတော့ကြယရနာမတွေ့ပဲတစိနဲ့တွေ့နေမှာပြေးအောင်မားနေပါအောင်ပဲကွာစိန်တန်းနဲ့အီကျော်တို့ကလည်းကွာငါလည်းမတေးစားပဲမင်းတို့အခုလို့ခေါ်လာခဲ့ပါမလားတေးစားလို့ခေါ်လာတာပေါ့ကွာမင်းကဘလို့တေးစားတာလဲဒီတင်းကြီးဟောင်းထဲမှာယရနာပစ္စည်းတွေရှိတယ်ဆိုတာတေးစားတယ်ဘာကြောင့်လဲဆိုတော့ငါဖိုးကိုယ်တိုင်တေးသေးချာချာပြောပြခဲ့တာကွာသူတို့လာရှာတော့ကတော့တင်ကြိုင်နေရကြားလုံလို့စက်တဲ့လုံလို့တတဝါကြီးတကောင်ထွက်လာလိုက်လို့ထွက်ပြေးခဲ့ရတယ်လို့ပြောဘူးတယ်ကွာဒါဖြင့်ဒိုးလဲတရီထားကြရမှာပေါ့တစိ6တာမ6တာတဲ့စွန်ကင်းရွာလူတွေတည်သွားကြရင်မလွယ်ဘူးဟန်လိုင်းလာနဲ့စွန်ကင်းရမရွတရွာတင်းမြတ်နေကြတာမဟုတ်လားဒိုးလာမန်သိရင်ဒီလူကကျေနပ်မှာမဟုတ်တာစိုးရိမ်နေစမ်းမနဲ့အေးကြော်ရဲ့ဒီလိုအချိန်မျိုးမှာစွန်ကင်းရွာလူတွေဒီနေအောင်လာဝင်မှုမစိုးထားနဲ့အိမ်နဲ့အိမ်ပြေအောင်ထွက်ဝင်ကြမှာမဟုတ်ပါဘူးမင်းစိတ်ချစမ်းပါဒါဖြစ်ရင်လည်းပြီးတာပါပဲကွာတတို့သုံးယောက်မှာချင်းတွင်မြင့်အရှိတ်ဘက်ကမ်းမှာရှိတဲ့ဟန်လိုင်းလာရွာကြီးမှာရွာသားတွေဖြစ်ကြတယ်တိမ့်တင်စိန်တန်းအေးကျော်တို့သာဖြစ်ကြတယ်ချင်းတွင်မြင့်ဘက်ကမ်းမှာရှိနေတဲ့ဟန်လိုင်းလာရွာနဲ့အနောက်ဘက်ကမ်းမှာရှိတဲ့စွန်ကင်းရွာတွေမှာတရွာနဲ့တရွာရန်ညိုးပွားပြီးတင်းမြတ်မှုမရှိကြပဲအချိန်မှာ1885ခုနှစ်ကာလဖြစ်ပြီးတော့တိုင်းပြည်အခြေအနေမငြိမ်မသန့်တဲ့အေးချမ်းမှုမရှိတဲ့အချိန်လည်းဖြစ်ပြီးတယ်ဒီအတွက်ကြောင့်ကိုဒေတာနဲ့ကိုရရွာနဲ့ကိုနေရနဲ့ကိုအုပ်စိတွေဖွဲ့ပြီးတော့တဘူတမင်းထူထောင်နေထိုင်ကြတဲ့အချိန်တွေပဲ1885ခုနှစ်မှာညနေဖြူနေချယ်ရီကဘောင်ဘေဘာမာတက်ကော်မတီကိစ္စကိုအကြောင်းပြပြီးမြန်မာနိုင်ငံကိုအကြောင်းမဲ့ကျူးကျော်ရန်ဆလာကြတယ်အကြောင်းမရှိအကြောင်းရှာကမြန်မာနိုင်ငံအတွင်းကိုထိုးပဝင်ရောက်စပြုတ်နေတဲ့ကာလပေမို့တိုင်းရင်းသားတွေမှာလူသူလက်နက်တွေရသမျှစုဆောင်းနေကြတဲ့အချိန်လေးဖြစ်တယ်ချင်းရွယ်မြေအနောက်ဘက်မှာရှိတဲ့စွန်ကင်းရွာကြီးမှာရွာကောင်းကြီးဦးလာဖော်ကအုတ်ချုပ်ပြီးတော့အရှိတ်ဘက်ကမ်းမှာရှိတဲ့ဟန်လိုင်းလာရွာကိုဦးတက္ကကစီမံအုတ်ချုပ်တယ်။နေရွာစလုံးမှာအင်ဂျီပေါင်းထောင်နဲ့ခြေရှိ၍
ชาวจีบีบีลุยอาเลมยาจารีอคุเทมาเนเจ็มเนเนพิวรีจูจังวิยาสับยูลาบีเพเดดวนในวาสลงมาลันเนอีอาลุยอาจังเจนไขมาเอาซีเมนซองเยเลชิบีรีอามานอตโรนิยามาเตมยาจารีอาจังเยมาเนเจ็มเนเนพิวรีเยตชูริกาอจวนตชูริเทกามาลงหน่วยบีบีด้วยควันในจารีอจวนนาพิบีรีทับไปเมจีวานเนจีวานฮามาเปียสัสมูริยาโรชิจารีต้องยอดา มีอะไรอย่างไรก็อาบิวบีจะพิบีจะลายมาจากเกมาบีแต่ใจเขาเชียร์ต้องงบกูยังลาจากลีโรเร่ที่นี่ดูอดีตเนี่ยมาดูอามาลาอพอพี่โอเคนะรอที่แต่ใจเขาเย็นมีเอาแต่เนี่ยมาแรงกูจะคุ้มชีเร่เอริแรงกูเร่มาจากด้านในเทตาร์เรอลองด้านชีเร่เอริอลองอ่ะเซซี่อยู่ในเทตาร์เรอพี่ปองยาเร่อคุ้มใจที่มาปองมาตัวเวปกรีดันชีเร่ดีเร่เลยนี่จะมาเอริยูลองสุรา ชาวจ้าเล่าละไม่มาเล่าละชาวจ้าเล่าไหมเชคเกะตุยเกะเอาไว้สายในเบตุนเอ็ดูเชียงทัดเลยเลยสิเดนอปิโร่เฮียนาโกบ้านเอซีเอ็นทารีเลสเวดกงเลสิเดเอร่าเวลากว่ามาฮบูเฮียนาเปียสิบเลยอันยาจีสิเดเลยเซเว่นจ้าเจ้าเวฮีจะชนีบ่าวเมียนพ่อเอ็นยาพลอยดัวร์อะไรเฮียนาริโย่บ้าจังจะขานเรื่องมาจ้าอะไรจะรู้กว่าอิงเล่ไม่มาดูดีอาเซเว่กาลาดเวมา อภูรวงอิงเลี้ยดูได้แค่เนี่ยเนี่ยไอ้ลูกกาลามาเวทีนี้เอาอันมาเป็นยาขี้ละชอบปองอะไรเสบวยกาลาดเวมาแต่เวทเวทใจเนี่ยตัวเปล่าจ้าจะดีไอ้ยี่นี่น้องส่งใครเนี่ยที่บ้านกูยังลากันจานาไปเลยเชนนาเปียสิริบ้าจ้าจะขายเมียอยู่แค่ไหนเสบวยกาลาดเวมาลูกเรียนอัตลูกเปียบยี่นี่อะไรที่เอานาเรียบรู้ลูกชูนายมาเลยแต่เจ้าเนี่ยเว็บมาทักแค่ไหนน้าโต้น้าโต้ที่นี่เอาตีให้ตุริยาเสบวยมาเวทพี่พี่จะเนี่ยตีกงจ้า เราสู้อพยพไปจังเงินเราเลยที่เจ้าหนี้อพยพมาตีกันอพยพตัวเกลือมาทางที่กี่อะไรแต่เนี่ยเปล่าพี่นายเนี่ยกว่าสิ่งใดอ่ะบ้าเจ้าหนูผู้กองต่างกองบอกมาแต่เสียเช่าขยายเรื่อยๆเชื่อเขาไว้สายในลู่เดียวตุยหายลู่เปล่าเลยนับว่าลาบีลาเกวนี่เลยมาได้แต่ละกูกันให้ลู่เดียวทลายเราเลยเนี่ยจะอะไรต่อเลยไม่รู้เนี่ยกันเลยอยู่ทีมในจ้าสมานเนี่ยกว่าแล้วก็มาเยอะสิเนี่ยเชื่อมาบอกเนี่ยสุดเราวุ่นยังไง ดูบ่าวเองจะมาเนียนาริโอมาเนียนาริโอวันนี้หนูอยากมีอะไรสิ่งนี้ไปกว่าแค่ว่าถ้าเพื่อนเล่นเชื่อไม่ใช่เราดูแล้วเสียเสียแล้วใจยาวทะเลสู้กันก็มีแต่วัยกูเล็บเราทุกใจเนียริโกไล่แรงจะโชว์ใจต่างงบมาเจ้าต้องเจ้าแค่จีรีบอดลูแต่เป็นจริงเหรอเลยทุกใจนาริแต่เจ้าเนียริมาจังบุรีสิบเราคือบ้าว่าจะเปิดเพื่อนได้ใจแต่เจ้าจังบุรีอดุยานีไม่โดนแต่เนียวใจแต่เนียยาวดราม่าจังงงเทมา ลงสามเนี่ยเนี่ยกินยังเป็นจีเรนเวงเอาแล้วไปรอมีอะไรอพยพย้อนตัวหนาหรอกงูมาชีเอตเป็นมีเมียจีตเป็นอนามากูบ้างจะเอาชีเดเอริกูบ้างเทวุยามาลูกเปลือยเอริน่าตัวใจยาวต้องยาวตาเอริตเป็นเจี๊ยสยาวตลาดใจเอริตเป็นเจี๊ยตัวไวมาเลยต้องงูจีเรต้องบูจีเรเนี่ยสว่าชีใจเอริตลอดต้องยาวต้องงูตัวไวไล่แหล่งชาวพื้นในใจเสมาตลอดเนี่ยมันแล้วมาแกนโตเสอจุงานีไอ้ยังไม่จีจะคือว่า แต่เราหน้ากันนี่เชียร์เพียบอยู่ไล่ลายเลยจะขาดใจยังไม่เอาแต่โซนแต่ซานเนี่ยที่ไล่เจ้าขามาเนี่ยเราเนี่ยมาหนีเยเร่อันเลนเซนักคู่เพียร์ถอดลายเลยแต่เราหน้ามาไล่ลายเลยไม่แม้แต่หาเชิดดันลงลายเลยด้วยอันนี้แกลาดีแต่ยังรู้ลู่ต้องอุดรกับมาตีนายจ้าวิแต่ใจมาสิ่งต่างอ่ะเราเนี่ยเนี่ยใส่เทมามาตัวมาแต่เพียร์ลายเลยด้วยน้ากูเพียร์คะแนนเล่จีไรยาน้าพัดโดนเสมาเชียร์นี่เลี้ยชีเดียเนี่ยเราส่งอุดรเลยเดฮิโคโดนเ
Hold it. Digao do you do that at Mimimia, Minia Pime, Timayagua? Ailo so be your donyo da, Gubashia seal, Dezi made the land sharp with it. Mataka mavi, every dependent at Malamagama, a bawago, Tonary Bainid, Gubawa de Kugu, sharp with Rishi Dali Dore. Tadoria, Gubawama Bainid, Tonary go, Dezi made the shillinate as emma, Tado donyo na pagani, Niyed at Yellow Sony, Mimedreha, the PP Tenka Labi, Tado Bogo, call on lightly Dore. Balai Lenadrine, don't let the tap young Dakai Tadoli. In our dear Eddie Tadawazi and Limiane Dakai Muriza, Ludong Yama, Amount Durema, Mashumla Kayari. The Manta Ne Kayangrene or Hiene, Dainene Saint Dama, Niama de Sondabi, Ito Dialda, Tayarine Dango Ago, Piesten Dona Lidore. Mahuyan Yaro, Ailo Yester, Gentle de Mingwingo, De Dilone Amount Durema, Nemio Piaque, Dolisidore. Some Gain Diva.
เช่นนี้เนี่ยน้องไปแก้มาชื่นีไปรอหูกลางตากงเนี่ยมาเวลาเนี่ยยามาชวนเดทท่าเจมเพียบไปเลยเอ็งจีบังจะทำนี่บ้างสิไปรอเลี้ยงกันจนนี่เนี่ยแต่เมื่อวันจะพิจารณาดูเรื่องนี้ที่บ้านมาแสงกระเช้นเช้นนากาวะเนี่ยมาลุ่มยุริชวนนี่ทันใจเลยชวนเดทท่าเรื่องมาเนี่ยกบ้านเนี่ยมาเวลาไปก็มีเพิ่มมาเสียงเลี้ยงเรื่องในสั่งเราท่าเรื่องเอ็งนี่จะลองเสียใจ จงเพียงรู้แต่ด้วยเนี่ยสั่งเราก็ฉันจะรีมาทัดทัดเอาท่าเรื่องไม่มองเลยชื่นนี่เลยเอริเอ็นจีมานักสามยันเอ็นจีเพียบไปเป็นเช่นมาชวนลูจีอุลาพ่อเย่เอ็มเพียบไปเลยเอรินี่ด้วยมาอุลาพ่อเป็นสายเนี่ยเลียรีเจ้าหน้ามีหน่วยมีอาสาช่วยจาระแต่ว่าเราอาจจะงาเสียจอยเวชินี่ไปนักข่าวมวยกากาชาวเดซาวเน่ก็แค่น่าท้าใจแต่มาเรียนมาเจ้าเนื้อเชื่อใจทัดแต่เนี่ยมาเจ้าอุดาเพียบไปอาลิโอซ่าไม่มีรูปมีบอกกู มาดียาจูจอยยาซาลาเร่ตั้งแต่มาเย็นตุริโกจงเล่ได้แค่ยาด้วยลูดูสุซังเจตุยเอกาเรสุซังตุลังเจนุโกโจเดนเปียเซมูเร่เปียวเลียชีเร่ตัวมาสนิทเพื่อตัวจอนามิเน่ตาตงยาชีเร่ตัวรากาตาเจมีมังอาตาเงสันนันดาโรเงสิงเรกาจงเวซังชาวทาร์เรมุยซาตาเพียบไปเร่ทวิเม อุลาพอตอนนั้นไม่รู้กันสันนันนั่งกูตายยันเดียวเกิดตัวเช็คเงาอยู่สู่สังชาวทารีตัวนั้นนิมานัวเลยนุสูบไปดูพิจารณาด้วยสันนันนั่งกูยิ่งยังเกิดตัวเข็นด้วยใจคู่ขามายิ่งกูต้องยอมลงมาอัตนาเสจอยู่ในชีนิจับีอากูเจสองตัวเราอัตนาสังงานเนจอนีบีตัวนั้นสันนันนั่งกูลูบังทว่าใจแต่มากะเพียบเชิญเล่นสุดโตเลยนิมานัวรออีเอซีซีนี่เดือดทวิเม่ใส่ตากะจังไคเน่ แต่ใครยิบยันยาริโกจันจันสาดมียาตัวลูอนุปยันยาเลยยาสวาเนตเตเดดูจะขาดยันสองที่ไปรอตะเชนสุดลูจะขาดยันส่วนยังจ้าเข้าแลนโชมีนซีมีอาเบียที่ยันยาริโกที่เอาเทลิจันเอลิชีเดย์จะขาดยันมาเลยเชียบปีศาจจันซาริโกอับปะเด็กเกาหลีหลานิจเจตุรานเนจอจารุมาจะอูทองเซนยิโกยันวิทยาจารุเลยตุรากาลูบงจันบียูสุดละนิมามาลูบงเนกาช่วยช่อมอเร ทำไมไม่มาสั่งเจมิวมาเข้าไปเนี่ยชาวจ้าปีตาเร่แค่ยาเจนเจมิวมีรอชีเร่จะขาดยามาอันยานเนี่ยยอมไปเลี้ยงเจมิวมาเข้าไปเนี่ยนี่ก็ต้องเอาเทได้ยินแล้วยิ่งได้ขยี้เร่เลี้ยงยาเรคามานิมามาอากูนี่เอาเนี่ยเลี้ยงดูซะเชื่อใจได้ขนาดไหนดูทำไมอากูอาจจะเพื่อตัวตัวเราเนี่ยเพื่อตัวเองปองจีกาอาเมียมุติมิชลาบีไม่ปองอะไรนี่เลยอ่ะแสดงผมมาเก้ามาสบายกับผมไม่เก้าหนูเลยบาลูเล่กูเย่ มีโอกาสหน่วยหน่วยนานๆเนี่ยสตาร์ทเอาเถอะสมัยสตาร์ทเอาเหยียบปองปอนี่เลยสุดท้ายตาสุดท้ายเนี่ยยังเป็นยังอธิการมาจ้าวลากูดาราตาบอกว่าทำไมไม่ขออาบลามาพี่ส่งยังเลยตัวเดียวเทียนยันตีละในสตาร์ทแค่อะไรนั่นเป็นส่งงานจากเขาจ้าเซนโซที่ตีกี้อาชีพเดิมละดาแต่เจนที่เขาเรียกมาบอกอันนี้ต้องสิ่งเดียวเดียวกันมาเก้าหน้ามูเทนีนั่นเป็นส่งงานเลยอ่ะเซนจิโอการกำลังนำมาเข้าเป้าเนี่ยชิลูตาในนากูยา ป้าเจ้าเลยป้าเจ้าเลยสุรจีเกนเย่เชื่อมาไม่ยังเย่พายเอวเปลือกต้องชาเมสูบีรอตีเดียนยังจ้าตัวนายยากเกล้าไปเลยแต่ไปด้วยมาแต่ไปยังอันนี้จะกูชาบีอากูจะจ่ายได้แค่ไหนตัวอันนายยากเอาไปเอริจะกาจ้าตัวนายเย่นี่เลยตัวชาบีไปหูตัวนั้นจะจวนเจนเน่นิมังอูเชื่อมีรอสกาอันไหนเปลี่ยนไม่เลยจ้าตีเดียดว่าเอชเชียพี่ยังนี่จะเล็บเชจีจะนี่ต้องข้ามาสนานาอเมริกาทันใดใครมา อุลาพ่อตาเนียกูทะลุขอบยอเร่ที่นี่อาเชื่อแบบแกมาชินีเดฮาไลลาอยู่กับอยู่กับจีอุตากาตัวอย่างตาเดียวก็ลบไปอย่างอาจารย์จ้าใครเนี่ยไปเลยบ่แต่ชาวมอปาวที่อย่างอาตาอาจีพี่พี่เอ็งพี่พี่ที่อย่างเนี่ยตัวตมีจอนเลสซาปีซาเจเนลูกยอเร่ที่อย่างเนี่ยตัวมาชินีเดยามียันซาเรลเนียงซีช่วยเลี้ยงวิเลนเคมีตาเลพี่สิบบอกว่างาตบัวรอดีซีเซมาสู้เราลูกเทเน่เก๋เมนูนี้เอาตบัวเราเลยเปรี้ยวจ้าบ่าว เอริกามานิมังอ่ะที่เกี่ยวกับมิวสุราที่เหตุอุซาปิยาราสโรอากูไปอยู่ในปอบยางาอยู่เจเนเวทาบ่าวจะพักกันเมกลียาง่ายอยู่จีนีชูเจอมาอูเซนเซนซาซานเลี้ยบบ้านนี่เลยบ้ามาเยี่ยมเนี่ยกูเย่ไอ้นางสุดคือมาอากูอยู่ไอ้ยังอุซาปิยามาไปเลยแต่เช้าอาบ้าตะบัวพลูชิตเลยงาโรตะบัวดูไลเดเอริตุตมิลิโอจะขานาคางาด้วยบุเรอาดอชอมอลลาปาร์เรเมกลีไปเลย งาตัวว่ารอหัวบ้านเล็กแค่ยังตัวนั้นเป็นปีศาจนะเว้ยเอริกาตัวนั้นก็ตัดยันจะใช้ใช่เนี่ยเสมาชาสวรรค์ในสกัดสุไลเดย์ส่วนแกเนี่ยฮาไลลากา
那要得呀，也没半年咋啦？说，批判了吧呀？这咋都要五百的面的货币，后院要买的苦苦劳也没可比啦。俺这几个啊，谁拿到追捕得到？他让来半年才买那个，俺大人有地方表扬没？啊，可钱呀，帮被爸妈带给啥也一张给啥，下面啥不要，都拿俺我周庄也啥不，你这里啊变生你咋啦？今年的票呢这里啊，没那么多问了嘛，对咋嘞？啊，可干了嘛，都这里呀。 西龙牛牛皮，一二到年咋不？哎，几月贵？好吧嘞吧。阿库，海南那一晚，乌达嘎干了闹，来看来没水。那要得要撇多少比容？一二到年了嘛，阿妈没。大家阿爸来看来打不哩？搞嘛嘞？阿爸搞得路大事什么？怎弄来看嘛没？这路突然个，他跑出来看来得多早？闹得你妈海南那一晚多早也变成咋哩？闹得你妈乌拉婆半山的，狼来追着山的海南那一晚个山的咋哩？ 雷伯妈，乌拉婆多难为，突然你忙碌来开闸呗，三男大肉都那么大三的给啥吃的一段，印象真也开的。雷伯妈越多越大，这种年龄，另外呢嘛，人家对娃有啥多咋啦？海南那越嘛，一天伢白嘛，雪山带二一段，一段家家老开二一段，少干问这两嘛，说干这个要咋的？乌拉婆罗拉梅罗罗罗比较做的，一张家他一段。 海南那院的这乌达嘎过来，干那铺马拉走的。乌达嘎嘛，阿当阿在做一位水兵，那看我养的上呢，看伢拉都得有撇撇的。电脑都也那演示要考上多少？现在这些马上老他的，都也因为这个要在看马了，三大培养人的，老爷的没需要，专门爱干的。对伢那对伢，没等伢咋的，收拾家务，全搞这那屋嘛，没人随意乱撇家一段。阿可该都追上来看嘛，水兵闹脏的。 表么可能要心里不要的，海南那院嘛，院都阿表早日干了，俺这里个老来得没需要，俺干么表家的。哥，奶奶身上没事，没个留嘞，阿可这么命也对吧啦？喇嘛八卦，阿看你嘛阿拉别人也撇马不？突然呢，你妈那个，如今呢，没为了你阿妈，对他你阿背他嘞，看他家里看马肉，哪怕阿看你嘛，阿等那谁走看阿牛都没走出来呗，突然如转，公司来派对来要查呗。 艾瑞阿苗的密码，阿大妹妹大可可呢？龙双阿姐的呢？每个哩，艾瑞每个哩啊，都罗尼阿个表表弄啥毕业呢？阿看那个表完端里的。阿哥，奶奶身上没事啊，都咪阿拉没丢呢？这个老好歹算了，奶奶来的。爸嘞，没有啊，有事来说不要，这路表啥啦？这路有没有算了？没有车马哦。哎喽，爷爷妈妈呢？表呢咋子？阿看那嘛，那他没表得有车来的。 艾瑞每个里嘛，喇叭、草帽都这有撇着转，你来打呢？你哥你要是喽，你妈最少你也得提撇多嘞。每个里呀，突然呢，你妈那个在城南这边呢，没敢撇到，阿尼妈端要拆呢。乌达嘎嘎，突然呢，你妈那个吧，阿哪有可比让没事被来着？乌拉婆，大家作业都没嘞，那么呀，难度咋嘞？走走马路，没会怕没看没，这屋里到大米包呀？这这，看伢大几个啊，拍马嘞，不对嘞。 这路没来这卡嘛，乌拉婆噶，都那个人有投票不要。哎，你把马抬你啦，阿几个都拉呗。你把马抬你啦，俺爱讲你毛呢。这路表表来这卡，难度咋个？都那些些买的路大老爷，你哪个没那卡？龙山没那么热一段包端嘞。咋个？刚刚你也突然讲没来道理，你毛俺让阿青那个阿给看没嘞？你毛嘛，难度啥也表来端的阿木雅个，哪么来算的？两只呢？难度啥？别只呢？送你开的嘛？ 都嘛也没我那嘛，你妈不嘛，那大母的事业是吧？他得表明来的。这钱那个，撇开那刚表没来的，突然讲的，俺妈妈听对面端里的。你撇多个没有当的，阿姐呢？两姐你的，生意让撇多难度上来，现在嘛没这么难撇多啦。听到白嘛？哎，对了，白老板呢？他生意没有俺那帮的，突然呢难度上路对上加班呢，明明就是一阵呢，该人该选六年那物业都包三那个，不么能力没得看嘛？ 突然呢，难度咋个？那得来看到嘞，难度咋个？突然个，来听人念啥呢？艾瑞卡怕见撇到乌达嘎嘎，乌拉婆当年他们又来啥不要啥咯？那要得哇？那一点偏了，帮谁整路呗？他们，阿爸如果刚买铁路谁知道？他们呢，龙娃罗撇路苗喏，都嘛当年要学的，这样么？这样个让我撇不你来他妈撇马呗哩？艾瑞这个家伙，难度啥？你不要生啥哩？ 乌拉婆呢？当然没多少，没有那么讲来当然一千里长，把龙王妹妹讲来多少呗？突然让妹妹哥难度啥个？那么看那面地里卡，
ชั้นสิงห์เจ้าเนี่ยมาท่ากับอภิญญ์อุทธรณ์ด้วยอุลาพ่อเจ้าเปล่าเราเล็กแค่ยังมาหัวละขมยาเราตบอริอยู่เลยเปล่าเจ้าเลยบ้างขมยาเราตบมีเสียงสุรขมยาก้องตัวตาสีสมาร์เราบ้างแกตบมีตบมีเสียงเอาเปล่าบ้าเราก้องไม่ถึงลูกสีสมาร์เล็กแค่มาไม่ทำไมจะมากูตัวเราเล็กไม่ทับเอาเอ้ยลูกอดีตเป็นนายอุทธรณ์เด็กสกาวเปล่าเปียนาอาการเอกูเปียงเวนตัวยา ลูจิริมาเจ้าเมียนาเจ้าเจ็บีน้าตู้สายสกาเจ็บีกูน้ำเลยเนี่ยเอาชินีลีดอเร่ถ้าเกิดเราเอรินียาเสียใจจังเลยไปมาเขาอยากจะช้าใช่อยากจะเลี้ยพี่เขยาลูจิริเสียใจนะก้าอุลาพ่อเอต้าเจ็บเพื่อตัวตัวนี้น้าตู้สารุโกเสียใจจังเลยอยากพี่ตัวเลยเอเชนิก้าเมียนเลยตัวพี่มาเวเน่จะมีอุปยังเลยตัวเจ็บพี่ไปเร่เอแมนโนเอริเชนิโกเปียงเลยสิเรตุมาน้าตู้สาวเป็นพี่ไปเร่ ตัวมาก็ตัวนั้นก็เลยไม่ขนาดมาลุสูเรด้วยเสียงเปียงจ้าจะน่าพี่ดีลูจิริก้าไม่มีดูเจกระดิ่งสก้ามาพี่ยันน่ามาพี่สิลูเรด้วยตัวตาก็เปียงเลยเป็นไอเดตัวนี้ยามานิมังก็อาศัยทุนไหลชนะพี่ไปเลยตัวมาลูบงเลมาอาศัยยาตัวนิมังมาเลยไม่มีอากูพี่ตัวด้วยตัวตาอย่างไรล่ะมาไม่มีอะไรไม่มีกูรันตัวตาพี่ตัวเรียกมาเออมาส่งในอ่างพี่มีตัว นั่นตัวสาหะลาบาลงตลาดเจ้าเสียงเก่าเนี่ยไม่มาจะอู้ลูกมาเช่าชามีร้านอาซีเซียนเปียงไล่สามาเวตัวจะเดินยันดีดีอ่ะบ้าฉันเอาเล่มมาทันเสร็จดิวน้าพี่เอาตู้เล่มมาอยู่เจมูแล้วเธอพี่นามาอากูตัวเราจะตั้งพลุ่มยันอาบยามเลยอาซีเซียนเช่าลมยาวละอาซีเซียนเราเป็นยังไงมาเช่าลมยาวเราบ้าจังเลยสุรอาลงลูดิเชนทารีพี่บีกอมิเล ที่เราจะนิมโหจะนิรพี่เอาซีเซียมาเวบ้าจังเลยสุรอาสักระยะในวัดดีกว่าเชื่อมีป้อนยาสุรอาเชนีปูปีรอสุยาตัวไหนในตายเอนาวพีตัวว่าเส้นนาจารอมวยซาตามันตีรอแล้วมาแข่งเจมูถ้าเจ้าตัวนั้นเสียสละเสมาบีไม่แม้ละแข่งมาเวตายเอนิมามามยาสวาเสียนยาตัวเรตัวนั้นเราเจตุปีปีนั่นเองสกับพี่เรนี่เลยยานิมนิบานิโรเอาเลยอานามนิบานิเมเนทายลุไม่ย้ายลุไปเอาไม่ไรบ้า ดีเสียจะไปยาโจลุงเอรีย์นั่งลงตาสนาเถอะแต่ยี่ปีชินีจะปูปีรอเส้นสาบียามาสุรอไม่เงียบมั่งเผาเบาหน้าปีรออาภาษีเลยไม่ติดตาเนตุเสียจะเอาพิลุเป็นงาอยากเก็บปูลุเลกว่าจะนัวรอเส้นยาเดียบยาปูลุล้อมันงมติรออูปูลุมาเริ่มนี่เนรอลูจิเรศเสียจะเอาตาและกันไรปีรอจะใช้โจนี่กูจะไม่เอาไหมพามีมาเลยนั่นตัวสาลาวาเรกว่าไม่ต้องพอมาเจ้าละเชิดใจเดชรา อ่ะคุณมีอ่ะคุณใจรู้ยามอยู่มาไม่เอาด่าอ่ะแต่ในโลกแล้วแค่มาพิจารณาอยู่สิหรออ่ะคุณมาเฉลยน่าดูเลยทะเลวัดพี่พี่เนี่ยชะตัวมาบอกว่ามีวารีสีเส้นไปรู้ทะเลวัดเนี่ยยาตาเป็นระดับตาใจดูอันนี้จะสุดาเวลีทะเลวัดสุกาหนีพี่ตัวหนีมังโง่เพียงมีอาเปียวสุรีทะเลวัดเนี่ยหนีมังมาไม่อุ้มเลยเนี่ยทะเลวัดตาอย่างประวัติการนี้มันมีอะไรไหมทะเลวัดตาประวัติยาวแค่ยาวเลยหรอเร่ การจะย้ำอย่างอัดเอาแสนเจ็บอย่างอับยังเลยมีอะไรหน้าไหมน้ำมาไปเช่นนี้จีบอย่างเลวร้ายมาไปอะคุรอทะเลเนี่ยน่าพะลูจีเรศเสียมิวรีฉันมีเยาะพาริกะนิมาวเนี่ยนั่นตู้สารุเยเสียสะเวคันากูเปลี่ยนเส้นจารีรอเร่ไอเนี่ยยาบมานิมาวเนี่ยนั่นตู้สารุน่าอุดาลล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 ล
ปัญญาเสียชีมาเลยก็นิมาเลยจะมาเนี่ยนี่ยังไม่รู้มีมาบ้าเหรอมีวารีสิจะน่าเล่าแค่ไหนส่วนใหญ่บ้าจังอยู่สุริโกตุเราเนี่ยชาเลยอะไรเอริเมกงโอเมจันโดเลยเลยเจ้าเนี่ยมาเนี่ยมองเปล่าเกยตัวเลยเด้แต่แกไม่ได้ด่ากันอาจจะไม่ใช่ไปทุเราเนี่ยเอาน้อยเอาจ้าเสียใครไม่บ้ามาไม่ตัวจ้าจะมาจับบุราโรอาจจะสุราแต่ไปแต่เป็นสายพิวาตโลเวเบี้ยวสูบเบี้ยวทำมือเสียงเสียตโลก้าวยังก้าวตโล จีทว่าเช่นตาลาราเวปอลีมาฮอบพูลาทวิเม่บอกว่าตาตาเลดเวจามีตัวเจนุมาอันนี้ส่งตัวอุเนตัวเนตาลาแข็งจะเล่าตัวชิดตัวเนี่ยมาฮอบพูลาก็นิมาจะมาอุเนตัวพูลาเอ้ยแต่ว่ามีเนี่ยพี่ว่าเราไม่ฮอบบังมาตัวใจจะน่าพี่จะน่ากันแต่ยังตัวเราเดียวตีใจปูพี่เราก้าวเมทเทนลูบาจ้าเราก็นิมาเอ้ยเช่นนี้สุราก็พี่เสียจันทร์เราพี่ด่านิมามาฮอบดาตัวพี่เสียจันทร์เราพี่นิลาลูเรียอะไรเต็มพี่ปีนิยามฮอบพูลา จะในใจเนาะจะมารู้จะน่าเลยมุชิลาจะมาบ้าเอ้ยลูกสุกานี่มั่งงูนู้สับปีเอ็งเอ็งกูเงินตัวลีโดเร่
นิมังอารอนาลียาเคเคเรนันตุสายจอบิงอุจิบีตะเปียนตะชะชะไลเดอะเปียนโลกามาเจียงลายอย่างนี้ไม่ใช่ด้วยป่าวเวนเจนตะคูโลอะมาดูริกาเจโซทาลีเดเทลูบาเวนิมังเย็นเนมาลีอุติเจอะลียังนี่เปียวกาจวยเวนเจอะเยอะมาวเนียพองลวนทาลีรอเดฮาไลลายวามาเมเตมะจาเนนิมังเนนันตุสารุเสสะจังแลนเจนเกสะเปเกเปียนามารอสุมเกยยากูเปียนลาเกจาเร ชาวเปียวเตคามาที่จังนี่กูสนานากูเปียวเปียลายาสนานามาไอ้ปวยกูตุมไลขยันเจนด้วยมาจีมันนั่นเนี่ยเปียวสุนีดาบาลูเลสุยสนานามาไม่มาเกี่ยงเนี่ยปัตตานายลองสวาวัฒนาจิตุเดียวเพื่อเดือดจังนาบีชาวเรามาไม่มีชาวเรสุยสนานากาอารมณ์เบจีมีบ้ากงูครองโลภีอนุนีอาจารย์รีกูตงาเชิงกะลิชีเดชาวเรามาเมงกลีเรียลี สนานาจังหูอันนี้เนี่ยอันยาสุดลุตีท่าจารีตุเรมลุวิวิกะช่างเจนจารีที่จารีอุตีเรขามาสนานากาไม่อะไรกว่าไม่เว้เวสโซเกไม่เชื่อใจกันใส่ตาเบ่ไม่ยอมเลยแม่เนี่ยไม่มีชดียังยังไรตาสโรแต่กันก้าวหน้าบอกว่าไม่เห็นสนิลเอาอย่างตระหนี่หรอกไม่ว่ากว่าแต่ชอบตีหน้าเรจังหูจานี่อะไรจ้าวาวีลูตาจะขามาเมียบุตรีดาแต่เราไม่ใช่ว่ากันแม่เปียวสุนีเดแต่เราจะรีส่งแกงอุปยาวเจขามา แต่เรียนสุดคือการซีจูนี่เลยอะไรแต่เรียนจะทำเอาเปล่าแต่เราจะรีฮาไลน์ว่าตัวนี้เด็กใครมาอารมณ์จีเด็กดอกเก่าจีเก่าชวนให้ที่เส้นลากาต้องเจอตัวเจ้าหน้าพี่ไปเลยชวนทุกอย่างได้รีเปลี่ยนใจยาดอกเก่าจีมาลงสวนจีลาบีเปลี่ยนทว่ามาชวนตาจีเอากูใกล้ชิดตัวเกเรหรือเปลี่ยนใจรีที่สกัดใจเลยค่ะฮาไลน์ลากาอุตากาเปลี่ยนใจสกัดรีกูเปลี่ยนเลยอันไม่ยากเลยจะรู้ว่าเจ้าอยู่อารมณ์ตรงยาหูกางตาเงาบอดตัวเองเนี่ยยังตะขันละยายเ
Kamiaru yua lui le chan lu ting e miya. Nau to ma tiyang la re du mi zi ma. Dogao da gong yi le chan sra tiyang ra. Zou yua du ya da reo tate eri dogao yu. Xiang pan bi. Da yi ne gong u. Zou si le sang bu bi le sa ma biya. Telu su re sa ka. Xua du ya da re. Dao ya de re go bi. Di yao chen ni yao chen. Ma toa wet ma la wen wene che cha re ka. U la po ka. Cha su yen u ne ne ye. Da re go si kai ni. Eri ka du ra ka. Cha pan ne elou su ra. จ้าใครมีแต่มาเที่ยวเล่นลุ่มยุ่ยเล่นหัวราสุรอยี่เล่นนี่มันไล่ลุ่มเพื่อนไม่เที่ยวเอาน้าพี่ว่าไม่อยากมาจ้าแกมาเมืองลาสานอมาสุรอที่มาไปอีซีซีนี่แกจะมากว่างานในสนามน่าไปต้อนรับไหมจะลงอพอสิลีตามอยู่ในพี่ไล่จีอแม่น้องไม่มาสุรีด้วยจะมีมาแข่งจีเอานี่มองยังสิ่งกูสอบไปเลยชนะพี่ไปดิเอสไอพี่เนี่ยมวยเด็กกันฮะเปล่าพี่อากาศดีไปไหมพวกกูกลายเลยเด็กชั้นพี่สิ่งกูเปล่าเลยเด็กชั้นสวยลงลับไปเลยกูยา เมื่อไรแค่เมลูเปียร์ลาหนีมาจะนว่าซาเปอโนเปียร์ว่าแต่นาปาร์เรสโซวิเม่แล้วก็มาลูเทนยันตีเล่าได้กี่สามอยู่ประเดี๋ยวมันเล่าเปล่าเขาหน้าบอกว่าเมื่อไรโดนเลยโดนอาเจดาบอแต่จะรู้คู่เพียร์น่ะอากูรัวอาจีเพียบีมันยาวลงไม่ยอมมาเปียร์เน่หนีมาง่าพามาเปียมาเปียร์โรเบเน่แค่ยี่ตัวยันด้วยลูเอเดียเจสซี่ริโกเปียนสเตนิโรเร่ที่แกรู้เอริกยี่โกหนีมาหนีเน่โดนเรามาแต่จะรู้คู่เพียร์ตัวบ้ากะวันนี้นี่เรื่องมาสนานาตาเชลิเม่ พารุเลสสวยเนาะตัวเราโกงเงี้ยไปทางไหนนั่นตัวสามาจะเกลือจ้องสามาชี้เก็บบาลีไม่มีตัวกลางกลางไหนในลูกมีองค์เล่นทางไหนตัวจังหวะเพียบไปเลยแต่เราต้องยอมเงี้ยเด็กกังสีเนี่ยจ้างแรงแรงในตัวกูยูซังใครทักใครเนี่ยถ้าเราใครทักได้เข้ามานี่มามาแน่นตัวสายอาจารย์ในกูเปลี่ยนตัวยันเนี่ยใส่เทมามาเดมจ้าเพียนี่ละแต่เราอาจารย์จังเลยสุรอาจารย์มาเปลี่ยนในตัวเลยแน่นตัวสามาไม่มีประวัติตาตาและด้วยยามแม่ผู้สาวชื่อเอสเซมามาห้องมันเนาะใส่เทมาเอาลูดี
你妈耶，对了，对了，没得什么那个，到家没呀没呀，给家家撇端没嘿。哎，我们看这样表皮，这哈哈那也罗哩。你妈阿罗爸妈表皮呢，把文件拆尼个，给开表皮进尼哒。这里也要得拆嘛，多搞几撇端端的拆下来呀哩，打搞我，都要带碎端的哎呀哩，对啥对那里个，你妈阿拉没来得，谁呀端的也突然的生那那罗阿罗，自家的表皮呢端在来端。 哎，你一样的，哥，他们表妹妹，张敖的你要这卡吗？都是西拉的，明年嘛，学什么多少呗？不然也比较稀泥啦。大张都要打，面包嘛，生来的。面包怕吃长了，生来呐。生来那个都没得张表噶，面包嘛，人家就有你的。你妈阿爸妈表妹呢？本文生我得你呢，给开几十呀？得了呢，没未来的呀嘛？多搞几样的来说，得来得转。
มิมิไก่สาวในฐานในแหล่งอูอเตนในทางการทางไรเดตัวมาตนาดลันเนตฐานดลันปารีสนานารอจอมาเลียบุกเลยทาบีและเทมาเชเรนดลันชีบีเดนิมังอาปวันเจงอเตเตชาจาอเกคจินิเมติตาเรคาตัวกาอนาลาบีปาทุตเลนิมังลุไม่ไรเดนิมังอามีวามาชิยารินเนเชมาเมยานุอุนิเดตัวสาริกุปยาเรตัวสาตัวนารียามาชาวเตบีนิมังอามีเวนเดนิยามาเทนจานิเด ดอกเอาใจเชียวแล้วยูทูบยังไงเจ้เมื่อเชียวมาเข้าบ้านละเชียร์เราตลอดจีนีเนาะอาการเปล่าจีนเลยไม่ติดเบาถ้าเจ้าทุ่มเงินเลยไปรอยักกงจ้าเราเฮ้ยถ้าเจ้าไม่ดอกเอาอย่าจะนอนตัวอย่างนักการในไล่เฉลยเชียร์นี่เป็นไล่เฉลยเนี่ยที่น้ามาเรื่องสิ่งนี้ละเมียถ้าเรื่องนี้เนี่ยบ้านเจ้าสกปรกอย่างมาเปล่าเลยจะนอนมาเปล่าก็กลัวว่าจะนอนเอาเทนจีจ้าลูละยังจะเอาสิลูละ ไอ้หนูเปลี่ยนไม่ได้เด็กค่ะจะมาตัวร่างก็เฉยๆมองๆมึงยานี่ยี่เลี้ยทารุสิเทมาดีแม่ทาราวอากูรู้ไม่เอาในพี่รับพี่รามาเข้าเปล่ากว่าเดี๋ยวเสียเสียแต่ว่ามึงในพี่ราบ้าสาราวะกว่าไอ้หนูชอบอะไรดีเอริกามาสนานากาบ้าเว้นพี่รับพี่เลยนี่มั้งยี่จวนยี่กูรีเบจีเอาเนี่ยเดียร์อาการนั้นไม่ท้าวันเองกว่าเก๋อากูรู้เนี่ยก็ไม่เอาดังมาเลยสิเทมาดีแม่ทำนี่บ้านเองจีเอาหนอนยี่เลยจีบ้านเราเนาะ ฉันว่าอากูรู้ประมาณปลุมาดีมันท้าวเอาไอ้หนูเอเปียวเนี่ยเปียวในเด็กขามานี่กูต้องยอมตาพี่เลี้ยงมุยาตัวบีและเชนเจเนสเข้ากันทลายใจเจ้ากังอัดเอาจีเลยลูกเดียวมาสู้ทานเองเนี่ยเด็กของเรากูรังอัตลีใกล้ชิดตัวไหนนะตัวยาท้าเลยตากังกูใกล้ชิดพี่รามาจ่าที่เกี่ยมาที่นี่อาเปียตัวร้าตัวเด็กประมาณเดนี่ตัวสัตว์ที่เรามาชาวเดียวแต่ส่วนน้องดูต้องยอมตาที่ท้าเลยมาเชื่อเมนเนตูเลยเนาะเฮ้ยเด็ก แกรู้ด้วยเนาะต้องยอมตาแต่ยืนยันยืนได้จากอุศิราปอไอ้เราเนี่ยต้องยอมตาแล้วน่าด้วยกูเส้นทางการสังเบียต้องน่าด้วยกูสลายใจเขาจะนี่ยังมาเชื่อมาไม่ยังจีรีวอกเนี่ยวอกเนี่ยเปลี่ยนใจนี่แต่หนุ่ยใจด้วยเชิดดังลงลงเนี่ยเชื่อกูดูตัวกับจีไรด์ดอกเมาเย็นนี่ทางเนี่ยเลจ่าตีสองนี่เด้ลูกเดียวเย็นลางูลำปีดอกมีอะไรส่งแกยังมาเว้นเสียตัวเลยลูกเชื่อไหมลูกขมันใจอีหลังมาจบมาใกล้ผ่าซาทายด้วยชอบเย็นเสียงเย็นเช่นนี้ ที่ใครมาเป็นดอเรม่าดอเจตุยเลี้ยงแต่จ้าไรเดียวมีมองอ่ะเจเนียก็อาจจะเป็นไปช่วงที่ช่วงนั้นก็เว้นบ้านในไรเดียวมาจากเองดอเรนเดนิยามาเล่าชาแต่จะเชื่อกูมาเต็มกับเวจ้าไรเดียวเอริแต่ใจอยากไปกันนี้แต่เราป้องอันนี้เนี่ยยังเลี้ยงยังมาเพื่อเดียวแกงกางในลูกสวามีอาจารย์จารอดอเรียนนี่แต่เราว่าจะเก่าเชื่อกูทนายเลยอารมณ์ก็จะเดียวกันจีกูว่ามาเอาวันนี้เนี่ยเส้นทางจีวันนี้ลาป่าเลยจ้าจีมา อุกังไปมาอมวยริมชีเวียบยังนี่เด้จ้องกางจียาอาซาชิอาสิโอมาลามีเป็นเวนเจงอันนั้นแค่นี้เอเกคดีเบียวมาจ้องกางจียาอาซาชิอาตัวเร่ที่นั่งมารอใกล้ชีบีแต่เราป้องเอาเนียไปกูสวยอยู่ชาลาเร่แต่เราต้องยาวด้วยเชื่อมาดูตานามสุดาเชนิมิวพิจารณาเรื่อยไม่ช่างตาเราบีอากูเจงจะมารอช่างรู้เลยไม่ยาเราบีถ้าเจ้าตัวร่างก็เนียมาสักเนทายาบีและเจ้ามาอัตเตมเอาใจได้แต่นั่นเองจะชาลาเรื่อยเร่ แต่นายเย็บยันทันในปากเวดังอ่ะตัวตะขวัญลองไปเดินทัดตัวเลยตัวนายเสียงเราช้าในมือจ้าเจ้ามากับมัธยาบีเจ้ากางจีกูจะกางมัธยาบีเชื่อที่อยู่นาที่ต่อร้าเอาบุกเอาหน้ากาแต่ชาดเรศน์ในส่วนยิ่งแต่นั่นแต่จารานีเจ้าเลยจะเอาวิโก้พิจารณาตัวจามาพิจารณ์เลยเจ้ากางจีเอาไอ้ลมมาพูแต่นั่นแต่ใจอาเปกูวอกเนี่ยจมเปียกเวลาร้าตัวนั้นสนานะนิมานุต้องยามามันยังเล่นในเชนิจ้าแต่เราพิบีไปลุล่วงเลยไม่ติดอ่ะพิจารณาใจเลย นี่มองยังสิเทมารอถ้าอยู่ตัวกับมาเขาอย่างละแต่มันจำยาเช่นนี้ละถ้าเราจะมีก็ส่งยังสิเว้นตัวมีอะไรถ้าไม่แม่ตัวนี่เนี่ยจ้าจ้าเอาใจมีอะไรเปล่าพาลุเล่สวยเนาะจอมเพียงเวลาเลยจ้าก็ขนาดเจ้ามาเบ้แต่เราเนี่ยก็ยังหลายเรื่องจะนับเชื่อไปเลยอันนี้ยังหลายเรื่องจ้าก็แต่หน้าไก่ทารีตัวรับบอกกูพี่พี่รักเขาเด้ตัวรามาเชื่อที่เชนี่จ้าไก่ทารีตัวนั้นกูเล่าว่าต้องพิจารณาเบเน่เบ้ก็เล่นสังเป็นอะไรยา
หลังอ่ะจ้าเย่นายอยู่กูทีบีเปลี่ยนการทัวร์ลายนิมังอ่ะน่ารู้จักทัดดูเปลี่ยนเลยจ้าเย่วันไปเที่ยวมิมี่อ่ะวันตัวร่าจ้าก็น่าจะส่วนอ้อยเนี่ยไปกูเล่นทัวร์ลายนิมังมาปาตัวร์เลยทวิเมตุเล่เที่ยวมาหลังเสียปาตัวร่าจ้าก็จ้าหน้าเกย์เขียนด้วยนิมังบอกพี่เขาเจนิมังอ่ะเอาการนี้เล่นเสียเนี่ยเป็นทัวร์ลายเจขอเลยเดี๋ยวจ้าเสียจ้าเล่นเสียมาจ้าเย่วันมาวันตัวร์ไปอ่ะบอกปาตัวก็ นิมังบอกกูจะอีเนี่ยปีจ้าลายทวิเมตุเย่ละเตจิวิการอนิมังกูอันยูจีสวากุลีดีปีรามาตพีพีเนี่ยยิงจ้าตัวเจนับเชบีนิมังมาเลยอปอมาจ้าเตจิอพีชาคันลายเจเน่แต่ยังรีจ้าตรีมีนยอดตัวจ้าลียาอคุรอนเลยได้พยาอสงตัดตัวเกวาเจบีนิมังกูตัวนั้นสนานารุกามิมังกูเจนชากูเปียงเขาเกจารีตัวนั้นสนานาบะแต่ยังรียาเกจ้าเตสุดอเลยนิมังเล่าตัวอธิมยาบี นิมามาทายาอธิมยาเรดว่าชอบยังตีแต่ตรีมยาเตวีสนานารอตรีเลนี่เดียนิมังโอเจบีงานิมังโอเทมยันเตมีดามาราเวอคุโรอี้เจ้าเนคามาตุยเอสวยกันลูดางาอาตาชนายายาเกราเวอคุงามานิมังเกบีเนตเปจันโอเรไอ้ลูนาวดายานิมีดามีเกนเพียดูทอนเอมิยาโรงาอาตานันดานิเดจ่าอคุเนียกุมะคันเจนเซลินเนไลตัวเกดาอคุโรอเมซกานามาทำเกลูเจ้าขาดุยาบีงาตาเลเบมดียำคาเวอาตาเบชนายายาบาสิโกเฮ เจ้าขาดุยาบีงาตาเลเบมดียำคาเวอาตาเบชนายายาบาสิโกเฮไอ้หลงยี่ยี่เลยสัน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 เนี่ยสุดท้ายมีดาบูดาเป็นอิสระอุลาพัวรอต่างเงยทายายาลาเกจันด้วยส่วนใหญ่มุพเพตองเลยเชื่อว่าส่วนสามมุริตรกันรอเจเนตเนมิดาอันเงยกางว่าลูจิโร่ไม่บ่นไม่เป็นเลยไอ้เจ้าหน้าเลยชาวจ้าที่เอาลูกอสวนสาบยาเดปาลาที่เกิดมาสู้จะกังสู้จะกังตีตัวเกย์นามะงาตุเดวันมันเอวป้าเจ้าเลยสุร ชาวจ้ากังที่ยังสุราอคุรุตายยิ่งขยันสงสัยในตียารามยัดเด็กกว่าเนี่ยวันนี้เดียจานีอันเจ็บปวดเจ้าวารีแต่ยังเปลี่ยนท่าสวยยาทาร์เรนิมังโยตัวนั้นสนานเราเนี่ยกูว่าดอมเมซ่ากับเซกุตาเปรีดอมเมซ่ามาอัตงาเซจอยู่ชีบีตัวเราเนี่ยมังโนเงี้ยสิงเกลกาอุลาพอทังโอยังเนี่ยเกบีมีดังสุดจะอุปมาในทางเกเรตุแต่เราเนี่ยเอาใจอธิโนติยังสวยเลยมาบีชาวจ้าจะมาดอมเมซ่าฮะ ทำไมมิวสัตว์จะอุปยกาเสียงสีว่าเสียงอาจจะเป็นยานีเสียงว่าอาจจะเป็นยานริโกจันเจนสวาดมีเอาเช่นเช่นเดียวโชว์ตาเรียวตัวยาตาริการอทอมเมซ่าโกอโลโลนี้เนี่ยใจยังในใจฮะพาลูเลสโซย์ทอมเมซ่าโกสองกวีอาจจะมอบเป็นยาอาจจะดูแต่จันเนสุบิโอโชว์สัตว์ทาร์เรตัวจันนับเชื่อไปเลยมีตัวเห็นเพื่อสีทอมเมซ่าชินเนจันจ้าชาดูยาตาริกาอุลาพอโกเปิมูจังยงจับีตัวเอออสานาเปิมูที่ยามุชิบิเร อุลาพอจะการอ่ะเจ้าสิลาเร่ดอมเมซ่าเล่ตัวนั้นนิมังโนกูเงี้ยสิงเกลกับยูสุสังชาวเบกิอาเร่ด้วยตายยังจะเผยเขมรจะดามุชิเร่ยังไอยังเว่ยเปิมยังจะเผยดอมเมซ่าเปียวเปียงเกเร่ทำไมจ้าอาจารย์นี่มานิมังจะยังสอนเสวยสามุพเชคีระอคุเล่ดอมเมซ่ากูเรียนภาษาไทยเอเซพีเซริจ้าตัวนั้นสนานารุมาจะไปเรียนเปียงเลยก้ามเกจ้าบีนิมังนามาตรีก้าสอนเปียงลาบีเชบีเร่น้าวยามาดอเรกู จ้าเต๋อตัวอยู่เรียบเพียงเปลี่ยนอะไรตรงนี้ดูจ้าเต๋อจีเล่ปานอะไรเช่าดูตรงนี้ดูทุกคนเล่ปานอะไรใช่ตอนนี้มาเจ้าดูจ้าเต๋ออยู่ตัวอยู่รอทุกสถานะคือดุยกี่อะไรพี่พาเลยจ้าเต๋อบอกมาประสบเองนี่เดียวทาร์ดุยกี่อะไรหึเฮ้าล่ะอุลาพอจะรอเพื่อตัวเรย์เป็นอาหมาหน้าทางนี้ดูรียาบ้าเอริตเริงอุจาริกาที่เอาตัวมิวมาช้าช้าจังเลยรอเรย์ถ้าเพื่อเดี๋ยวจ้าอยู่จะมาเฮียล่ะ หรือว่านี่อาจจะเป็นเจ้าทายแต่แม่จ้าไปเนี่ยพี่นี่มั้งล่ะเขาฉันเลยเข้ามาบอกว่าเดี๋ยวอยากจะเดินทางไหนยังไม่พี่นายมั้งล่ะงาจ้าบูราโรหรือว่านี่จ้าตัวเป็นเจ้าทายหรือฮะไอพี่นี่เองค่ะทำมาโหเตะซองตัวเองเข้ามามูลาสาติโยเปียนบอกเรื่องลูกจ้าบูเลยอะคือว่ากันจ้านี่จ้าได้สุดแล้วจ้าไม่พี่มาบอกว่าเมื่อสักครู่ช่วงนี้อะไรจ้าเรียกก็ไม่ทัดเอาอีตัวเป็นพี่ป้าจีสมเกี่ยวกับตัวเป็นเจ้าทายอะพูอาร์โร ไม่รู้ยังกูลายเอาตัวขาไปเนี่ยจ้าโซจิโก้แผ่นสีเปเกเร่นิมังโนนี่กูจะรีโก้เจสุเดนิจาร์เอาฉันเองจะให้เขามาตัวนี้นิมังโนนี่ยังลงมาลงว่าอยากเห็นตัวจ้าวิพีพีนิมังเดียวตาแต่ยังจะโชว์อาเกมเตติเรด้วยไอ้ยังเรามาเนียติเร่นิมังมาโชว์การตาตัวเองค่ะไม่มีอะไรเนี่ยก้ามสวนชินิจาร์เอาตัวยังเรด้วยยังสวนจีเนวันทามุพีมีเร่ตัวนี้สนานาเลยยินดีอ่ะ ตัวนี้มาไม่เก็บไปเกเรจีจูจ้าป้ามาทรีทุดงพิจาบ่าวจู่มาไม่ไปเกเรอแต่เพจจะมาโรเรกว่าเขาป่าเรนี่เลยอ่ะ
တကယ်တော့မေဟာလူပုံလူဟန်နှုတ်ညက်ပြောပြောင်းသလားတကယ်ကိုရေစမ်းတတ်တည်နဲ့ပြေဆုံးတဲ့သူရဲ့ကောင်းတရားပါပဲနောက်ဆိုရင်ငါညီပေါ်မှာပထမအထင်မြင်မသိတော့ပါဘူးကွာကျွန်တော်တလောင်းလေးအထင်ကြီးနေကြပါနဲ့တကယ်စမှာကျွန်တော်တရားထဲတော်လူလည်းမဟုတ်ပါဘူးအကူရောင်းလည်းတတ်တည်ရှိကြလို့ပါဘာမှပြောမနေနေတော့ဒေါနီယောက်ကတော့ငါညီကိုသူရဲ့ကောင်းဘွယ်ပေးထားလိုက်ပြီဟိအကူရောင်းကိုကျွန်တော်တခုတော့အ
哦，对呀，老娘个该带的账，拍没？都是有，但爷爷讲不必来帮了，马来大事的。阿哥账拍没为什咯？都马来大，但爷爷讲不必也没。特别咩，真话刚刚你们讲的路，么多难的哟。阿哥，你要听，这样要多不必不标准啊吧？第三个账的卡，都那个个偏个样样的。啊，我罗还来那样么多真话话，得我我代表记录下妈妈好哒，奶奶为多不看来多挂。 哎，老孙嘞，阿哥奶奶为大伯伯伯了呗？阿哥我四十岁，让我爸走了，真好生意了嘞，明天不毛得啦。哎，阿大伯哥，我来开马路，免不正样嘞，阿大伯嘿。大伯妹，阿哥奶奶没跟你说话，他那巴路呢喏，真好生意了喏，趁他比巴喏。这老爷爷么么表来的？艾瑞卡生奶奶嘞？伊爸哥，谁家子嘛？过年生意了咯，谁奶奶么别妈爸哥？明年来不来接我呢？接给妈妈。 他老是都讲拆断了人，生奶奶哈，相对把土地也撇得转，阿大撇撇那看我啥啥呢？小叶悄悄土地也撇得转，都要谁家哥们地点，每个里都到我们家，都哥那得打包咋咋的？他们没生奶哈，你的每个里有嘛，也大本来转也谁么哥辈呢？宝宝呢，宝宝啥，你家的土地也大撇撇的，都用这边用阿天几间米的，每个里都到我们家嘛，谁先过先撇撇，就那么也都咋的，大娘来转。 ช่วงนี้ชาวสมัครไม่เคลียร์หรอกสนานาจังหวัดที่ไปประตูอามาอันนั้นมาเก่งเหมือนจาร์เอาไว้สนานาทัดตอนแรกค่ะอาการนี้ก็ทำให้สาวเวลาไปทั้งยารีก็เสียใจเช่นนี้ก็พิลล์เจนิมังเย่ไม่อยากบาดเจ็บอย่างฮันไลน์ลายอยู่สนานาลุลายาลาเลยกูพาลุเลยทำให้ใจเมื่อนานาจังหวัดที่ยานี้กูตัวไม่มีลาลามีแต่ไปอยู่อันลบไปสนามเอาผู้กูทำให้ใจ อากูนั่นเอาแต่ลองเล่นเทมเป็นตีบ้านเองอากูนั่นเอาแต่ชามาตาซีมิซังเจนชิลเล่จันนารูปมาเราเดี๋ยวเราเล่นเหมือนเทมเอาอย่างมีบ้านเรื่องอ่ะตีชาเปียวทาปิดามาจากเกมาเมื่อเราสามวันยัดวิจารณ์มาเมาพูละอืมแล้วพี่เอาหน้าตู้จ้าเลยอากูมีอากูใจแต่เราอับยังเล่นยังเนี่ยเมื่อเรามีห้องเหมือนเทมเอาไม่ยังไงบ้านที่เรียนนี่มาเองลูรีอ่ะด้วยใจสุระอาจจะเอาหน้าเลยอ่ะแค่เจ้ากูอาจจะทุกทีเมื่อเรามีอ่ะด้วยใจกูตีบุสระ ปูพี่เราขนาดดีงานเลยไม่มาเรียไม่มาเดียวไปเสียสัตว์เรียมาจอลีว่าเวเนไม่มาอยู่เลยสิเก็บบัวเลยทำไมไม่อดอมยาโรไม่ยอมจีอัดเดทมาไปอ่ะทุกทีเนี่ยได้ยินเนี่ยปัตตานีปูพี่เราไม่ยอมจีอัดเดทมาไปเลยกูแต่ถ้าจะนัวไม่ยอมเลยแม่เนี่ยเอาน่าจ้าไม่รู้สิโรจะน้อยอันน่าแก่ด้วยซาดาลีบาลีจีบีบ้าอุตอมเมซายไม่อยากงับย้อนย้อนแล้วแค่มาละทำไมซาบย้อนเองเป็นเรื่องอะไรไม่แข็งแกร่งชิบุลุเลยบ้า ไม่ยังน่าแก่เจ้าง่ายอย่างแค่จีบีบีอากูเลยทำแม่ไม่กลีฮะไม่ต้องตั้งหลงเลยด้วยยามไม่ต้องมาเข้าตาเราเตะใจเลยฮะเข้าใจแม่เอาเนี่ยนี่มาเย่ไม่อยากรู้ว่าซาดิอาเป้เพราะว่าเขามาแม่ได้เชิดเชิดตัวเชิดเลยไม่เชิดตัวเลยอากูจะนี่มาชินเลยแต่ในใจไม่รู้เนี่ยกำมันมีอะไรไม่เปลี่ยนด้วยใจเลยไหม จะรู้เปล่าสุกาอาการในมาเปลี่ยนทัดตัวเลยในมาอย่างในมาโรไม่ได้มาจากอัตรีนี้ส่วนนี้แต่ไว้ทำไมในใจแค่จะน่าเพียบไปเลยหรอเร่ฉันทายได้มาเบ้สนานาเดียวฮันไลน์ว่ากูกู้ตัวกี่ดาในยาต้องยาจ่ายที่เตรียมมาเบ้ในมามาอากูยังเตรียมมาเปลี่ยนเลยจะมาลาบีเพียตัวเลยสนานาเปลี่ยนอะไรอาจจะต้องเตรียมมาโมจะมีอะไรเพียนี่ดาอุลาพอตอนนั้นไม่รู้เบ้สนานาเปลี่ยนอะไรด้วยใส่ที่เทนเนปเช่นนี้เลยตัวเราลองเซมิชิส่วนนี้เปลี่ยนอะไร
ตัวเด็กท่านเนี่ยจังดูครัวเสียไหมแต่หลังเลือดเว็บผมนี่วันนี้ตายตัวยามาเปลี่ยนรถจักรยานเช่นมาบ่มาบุบะจะนอนสั้นหนาจะเอาเก้าอังตีดีที่ก้าจะนอนรุ่นยี่กุลเซียงมิวอันนี้ทำให้ชอบมีสีสันจะน่ามาหอบผู้ด่ารอตายตัวมือซาตาสวยไหมดูว่าตายเนี่ยแทนหนูทาราเวดามาสีมิสังอินอเล่ตัวท่านเนี่ยตัวก้ามอตัวด่าพามาตั้งวันมิวเป็นหัวเชื่อหนาบอกว่าจะรู้อาจจะเปลี่ยนอะไรด่า
ตลอดระยะสั้นนานาก็มีเรื่องในใจเจ้าหน้าที่มาสั้นนานในประเทศเอเดรีช่างลาจารีดอเร่ตลอดระยะแชมป์ที่เนี่ยไม่พอประมาณลากันจากเจ้าพี่ไปเลยอุลาพอกูร่าเอเดรีก็จู่จู่ไปเนี่ยทั้งยังไปเลยเอเดรีกับอุลาพอก็อยู่ที่พี่ไปอาจารย์ส่งก็เปลี่ยนไปเลยชัวร์ซะที่อุลาพอสุระจะไปไหมจะนอนว่าไม่พอประกาศลาจาราบ้าลากันยังเรื่องอาจารย์ยังรอแต่แค่ลิสต์นานาว เดี๋ยวย้อนซาจิอาเขาอยู่สองชาติสุราที่อาลูลากันจาราบ้าไปสนานานในมังยันว่าเป็นลูกพัฒนาในทะเลสุราเปรียบอย่างปีจาวเจ้าบ้าไม่พอมาอีโรบงตะคุปปามาเขวารีเอริมาสวาจิเล่าจังเขียรีท่าจะสวาจิยังไม่ตั้งสุริอัศนีริโกฉันดูเรียบเป็นยังไงกันเลยลูกยังปูจาริคามาสนานาวอัธนาดัวที่เนี่ยบอกว่าคนละรับเชื่อไปเลยอุลาพอรัวอะคุโลเป็นตียามะข่าวสองชาติจุ่มวิทาราว อธุเวจิสุเตมารีมาลูบ้าเอาไว้เจ้าดูเรื่อยๆได้หน้าเช่นเจนีไปเดี๋ยวเจ้าเสียเดี๋ยวก็อากุญย์พี่ยามาบอกจะเช่อะคุไม่บอกมากะแต่เขมารีสอนหน้าเอาเช่นยามเขาพูดละเขาไปเลยอะคุเลยแต่เขมารีสอนหน้าไปอะคนละไลลูจะนารู้สอนหน้าลาเขาจะรับวะนับว่าอยู่อาซาจิโร่เลยเจสุสัจเจโร่ไม่บอกไลไหนไม่สนไลเขาบุแต่เขมารีมาไลไปเลยอะคุรู้จาระเจสุเตมารีไว้เจ้าการรอเยี่ยยอยกิสัยน้ำไลไหนนับว่า ไม่พอมาสั่นหน้าชินีเรศน์เนาะที่อาจจะน้อยตานี่ยังไล่ล่าชาวบ้านเลยไหมแต่เราสู้กันตัวเนี่ยนิมานุกูเอเดรินเนี่ยไม่เสียไปเลยอุลาพอมาอะคุณลองอากูยาร์ตานี่สิยาอาตะคุเวปอแล้วยังมีพี่เอลูกสัวมาเวอะคุส่วนใหญ่จะน้อยเยี่ยมนิมานายเงี้ยเนี่ยไปอดีตที่เดียวยันนับผิวยันยันสิจานี่ยาจู่จู่บุเลยเห็นพี่เนี่ยจานี่อุลาพอยอุลาพอเลยจามีมาปอจามีบารีอะคุส่วนใหญ่เนี่ยจะยันนับผิวเดียวคู่กันจนแล้วมู จะเอาเดรีมาลุยอันและนายอันยาจิลูเรอะคุส่วนใหญ่จะเอาตะเคียนมาเลียอันนี้นายเอี้ยมาเชียตุยเก้าหนิวชาติเวสุสังนิบาลีอุลาพออเยจิโร่เลยตุยเสียรับบอบยาอะคุสั่นหน้าอะคอนอดาเลยที่ด้วยจามาเวแต่เจ้าเดียอุลาพอยตานียาบาลายลาเลยสนาเชียแต่บาร์เรคอตาเชมาเลยเจ้าเอตานียาโกไม่ปองงลบัวรอที่มาซีเจนิลบิอันเนี่ยจามพิบิวามีก็เอเดรีคีบันลาจารีที่มาเอซีซีน่าจะออกมา สนานาเชื่อว่าการงูลายไปตัวพี่เอาได้ค่ะแต่ว่าเรื่องข้อต่อจากวุ้นเส้นพี่ว่าไหมเจสุบาเวสไลเอ้นอกจากนี้มันน่าสงสัยใช่ไหมสนานาพี่เอาอะไรตัวต่อตัวที่เอาแทบพี่เอาอะไรมาเข้าไปเนี่ยเฮลไลลายว่ามาเอเดรีเลนไลปาลาเร่แต่เรามาอุตการ์เนี่ยตัวจานี่แต่ใช่ว่าตัวยาตาเร่พี่จานี่อารมณ์อุตการ์เนี่ยตัวจานรูปาลารามยันเนี่ยค่ะเอออันนี้จ้าร่าทัวจานี่ลุ่นเลยเทมีเร่ปูพี่เอาทัวจานี่มา สนานาเนี่ยนั่นตัวสารมาจะเอาเนื้อลองใจยันนี่ได้อมุยานี่เพียงเพียงเฉยเฉยสกับพี่สุนลาจาราโกและมีอะไรเข้ามาดอมเอซากันนิมังงงไม่งอปยาเลยงาพี่รักแม่ในวิมาเฮาลาเดลูสุเรตบงอุลาพัวรออุตากาโกวันที่อาเจ็บวันจันทร์จู่จู่เอแกงลีโรเรอุตากาขี้ยาวเลี้ยงไม่ใช่อุลาพ่อขมยาอัดดอกเลี้ยวไว้ได้ตัวเบียพามยาเลยอุตากาเอเจ้ากับพามยาเลี้ยวไว้ทำไม่รู้อะไรเบียเบียบ่าว สนานาค่ะขมยาเราไม่จะตัดสูบไปไหมตัวแต่แม่มิวเรียมาหอบผู้ยาไม่ปองสว่างเฉยเฉยมิวสวยสุราเจ้าดูสงสารตีกี่อะไรอะคุจีเซียนยาเปล่าทางตัวตาดีเนี่ยพี่สาวเนี่ยรู้เลยแต่เราจีเหตเจ้าตัวสงสารเนี่ยตาพี่ไหนเนี่ยสุราเนี่ยตาดีลาบยาเจ้าก็ไอ้รู้ตาดีพี่ดีเก่าเนี่ยตัวมิวมาแต่พอจาราบยาเจ้าเราขี้ยามาใส่ปุ่มเหมือนเนี่ยเจ้าไรดีที่สกัดจาริกาอุลาพอมายัดสิ่งเนี่ยนับจะต้องยังมา ไปนามาจ้าลายอะไรตัวเรียเลยสนานาที่ยังไม่เข้าตาเปลี่ยนแค่บิลูนางเลยไล่จ่าเลยเอริสกาจ้าตัวรายนิมามาดอดาเพียตัวจ้าตัวเลยสนานากาตัวเนี้ยกูนั่นไงลีเนอตนาแค่ไหนอจีเนลันจีนี่เดือดว่าพามารอวันเปลี่ยนจ้าเราไปเจ้าก้าจ้าที่เอกุยากรีกาขมยารุกุเจสุเตนีรับจ้าถ้าเจ้าทำไม่ไล่ลากีระนับว่าตมีอะไรที่ว่าจะข้ามมาไม่อยากพูดไล่เจเนสโลโคลากีระไปเลยอ๋อก้าวหน้าปอบยา ดีมาตั้งยังเลยอดอนี่มันก็พี่เนี่ยแต่มีเรื่องอะไรเราปูก้าวหน้าปอเอ้ยยาที่กันยาลูบงอะไรกันเวกเลียนเนี่ยจ้าเพนสิไลตัวเราอะคุณลูกแค่รับปอบยาตัวปอเนี่ยจ้าพยายามมาบุกีตาพี่บีบเอาตัวยามาบยาอุตากาพี่ยันเนี่ยก่อนที่เรื่องนี้จะต้องรีบเอาแต่ฮันเนี่ยยังมองนี่เนี่ยเดี๋ยวใช่ไหมไม่ปูมาลาเรื่องเดียวยังลาจ้าไปสนานเอาโจจ้าพี่ยังไล่เดี๋ยวที่จะการใจค่ะ อุตการณ์เนี่ยนั่นตัวสารมาลองสอนอาเทนจีเดอโมยานีสนานาวันจีนีลาหึแต่เราส่วนใหญ่
สนานากาเนเปเชนเชปิบอกาวเนบิวกาวเนสนานาตัดดิจดีเลชิได้ยิ่งไทยเลชิเดลูมิวะเนเชนเปเชนเชดอปุกาวนาบอบยาเจ้าดูดว่าอากูดคุยยาบอกนั่นตัวซาเลสนานากูเชยชวนเลนยาลงเนี่ยอัตเทนจีสวาจินีดาดีเทนิวอาเกคามิเยนิมามาบัดดูมามาดูโนเรดว่าอาแค่เนโกเวนิไลเดขณะจาริกาดอมเมซาอาแค่ดึงเอาเวลาเร่บลูเลนิมา อะคุรักงาเปียร์อะไรแม่ในวิมลาเดี๋ยวไม่มาไม่ว่าเจ้าเย่ลีลาดละมวยเอาลูกชายนักขวานเนี่ยได้เจ้าเสียกาวเนสุราแล้วด้วยมีมีมาเข้าละเข้าเดี๋ยวเมซาแต่ลองอับยังเล่นยันเนี่ยไม่มาอยู่เนี่ยแต่ตอนเราเล่นด้วยตอนเราพี่ป้ามาละอะไรเมซ่งพี่อาเมกิสตาเบลีงานยันนาร์โรตัวจ้าส่งเกย์เนี่ยฮันไลน์ไลน์อยู่อาจีเนี่ยว่ามันจะเกี่ยมาเชียงยูยันซารีป้อนเราเมสุราเบอะไรเพียงจะนอนบลูร์ว่ามาเลยดอมเมซาเมื่อตัวตัวผมจะเล่าส่วน
Nimanga papian bua memetiedra, Dome Samyanago, Mozilide. Erinina ulapoha, Halin lama lajare eterio, Maibo ma lajare turiuba, do yet tante zirema, Gamoswa jumi egene. Nimanga or Nimagana, a dump yabi, eripuel malarobi. A man or Nantuzane, Madriluredra, Dome shawni tale piabidi. Mimi inema shine, Nantuzane stony ma soinedra, Niensama nidisigo you. Diaute, who go down over go talara. We now gala yen yi ulayaha, but when sent away more pianta tali day. Say him out as on to Google, Lanso digway in a dada mitre shinida. Shanan then a downslap and zitabing of meat high in a, so shine a downslap when we yen and out, Gaunema, she he will weep chilari, may may mumu chilari. Apion eat a ghetto, make an epitase, a maghetto bony dio, mi medi. Any yarima the tamo bao. Shake a seduzi away sarine, the shady de la go retari, can't he lie luye de une, lonsa tomolare, mimbu de uruye bonye? Mengalima, now went nazarine, chepidi. Throna uye lebima, lezo yerna da gonsigo, a dee dee stretara. A mano every lezo yerna nagoma, da wasi chepi, nakusama da gon chepidi. Tuzare tama, seduzi away sane, lule du yem yanama, turuzada, puyem yanane, dunida. Dabye, Megali at Yanagole, she ain't any dinny little shitty. Megali at Dugu up yon in a zippy, a week or truck out worry. Nima? Nima ye? Nima? Eric called a new diabia matagema, dang on bogo, ludon yap delara, the Roma, Tomeza, Sananane, Nantuzaro, Pietari, Tomezaga, near the sea, Sananane, Nantuzaro, Niaga, near the sea, Laila da jena pibi. Nima, Ayama, no ladlo pibiro. Every don't yago mianeka, dan do piadazara. Beale la darale. Dimani dea. Ega buema meo madriane nantuza. Meo la shapiva solo. Maneto mesara, do you like bobida? Telo sananaga, do go a temeresi and shimpiare. Nantuza, do nigo moemi galabi, lamantapaco soga in eh. Gonimaye. Nigandirama hope in eh. Telo and yan yanio. Papillo dia telani yarale eh. Tomorrow. Gunimang Madrilo stapuli ala ashe. Tello coneclia piolidi. Nimangaro nantu saltipi, palma piambiobi. Tabi met to yet yenemaro, sagata nia pejan tanida. Then time yisra, a tamashia duine, winyan ribe shizarasro, palma tosiam shibau. A piama jokli ladala, muyalo shana quane disam shi and mima miama, bobira tosia gauna nantu saye. Nimo yamuyao tibio sananaga. Genili, duri piao. ดูจิมี่อะไรสเตปูนี่เด้นับอยู่เมนูมิงลาวไปกี่สาเลยชีดีเอ็มล่ะจะนำมาเปลี่ยนที่บ่าวกูนั่นน่ารู้เว็บเจนให้จ้าบ่าโอ้กูนี่มาเลยที่เชนเดลูนี่อันยูมาอาจารย์ไม่ได้เต็มเลยเปลี่ยนใจยาวเนาะจะนำมาเปลี่ยนเชนที่รู้บ่าเก๊ะตัวเปลี่ยนเชนที่อุศรีเลยขนาดรองอาพอลายไปเลยบ่าวเมนูนี้เปลี่ยนให้จ้าบีรอทำไมสาบ่าวไม่เปลี่ยนอะไรเด็กค่ะสนานานี่นั่นตัวจารุมาเนื้อสีเนี่ยน่ามากังสวนเนี่ยเปลี่ยนอะไร สนานารู้สิ่งใดเนี่ยขาดในวิธีการขจามานิมังอ่ะมิมิมีมีเดียป้องยึดจังกูดอมเอ็นสังเปลี่ยนไปเลยดอมเอ็นสังก็เอริจังกูจ่ายค่ะเจน่าสวนเนี่ยเปลี่ยนเลยตอนนี้จ่ายเลยเชนี่อาจจะรู้เว็บเชลาราวาไปเลยอากูจะน้องเสียเทมาเชนี่อาจจะคุ้มชีเดอมเอ็นซ่าพามีอะไรจะน้องนั่นตัวสาวแล้วมันทัดจะน้องรู้เชนี่พามีอะไรพามีอะไรสุรอตัวฮะจะน้องละเทียมเอ็ปผู้สาวเชนเซมามเข้าผู้สุราเสียเทียมอาจจะรู้ตีนี่รู้ไปเลย ทำไมไม่จำเป็นจะมาขายลงเมนี่หรอลูจิวิสิจะเอาเชลามียาวเลยสักเรียนยังไม่สวยแม่มาเนี่ยไปงูชิกิดาไป
เออลงอะไรจะนัวเก๋ท้าวอะไรอะคุมาเราลงแก้วิสุรอดาวิเปลี่ยนย้อนนี่ดูเลยอะปูว่าไปอะคุเมย์พาเราชนเลยง้าวปูมันเลยเลี้ยงเบียวจะน้อยใส่เทมาตีจะน่าตะกุศลนี่เองอะน่าทอมเมย์สาวเบียวพี่วะจะน้อยเอ็ปูซ่าเชื่อเส้นแม่สุราตะเกียร์ชิดละจะแก่เราไม่ฮะลุงเวซ่าที่เอาเพื่อตะลุบอกว่าเอามาเช็ดตัวชีเกเรดูไม่เอ็ดเช็ดตัวเลยอะคุเมย์ลุบไปจะนี่เอามาชินีละเมย์เราเนี่ยก็จะเชิญใจมาเมย์เราไม่ตัวเปลี่ยนส่งจ้า
ောင်ရှားမှလဲတော်မဲစားတကယ်ချက်သူတွေမှာအမှတ်သားမလို့ဘဝဘလောက်ပဲခြားခြားဘလောက်ပဲဝေးနေဝေးနေပြန်တွေ့တာနဲ့အသက်နှလုံးကအလိုလိုသိနေရလေငါတခုမင်းမေအခုနားထောင်ဆောင်တွေ့တဲ့အခါမှာမင်းစိတ်ထဲမှာမင်းရဲ့ချက်သူအစင်းလို့တတ်မှတ်နိုင်သလားမင်းရဲ့အသက်နှလုံးကသူ့ကိုလက်ခံရလားဟွန်းကျွန်တော်သူ့ကိုမချက်ဘူးအဲ့ဒါပြောတာပေါ့ဒီနေ့မှာမင်းချက်သူကိုတွေ့တဲ့အခါမင်းရဲ့အသက်နှလုံးကအလိုလိုအချက်ပေးလာလိမ့်မယ်အဲ့ဒီခါကျရင်မင်းညလုံးမရတော့ဘူးတခြားအမှတ်သားပစ္စည်းတွေဆိုတာတခြားလူတွေအတွက်တက်တည်ပြအောင်တတ်တတ်ပါပဲကိုချစ်သူချင်းတွေအတွက်ကတော့မလိုပါဘူးဒါပေမဲ့မင်းဟောငါပြစရာပေးစရာရှိသေးတယ်လာညီမတို့တင်းဆိုင်နဲ့ဝင်ကြရအောင်ဗျာဘယ်တင်းဆိုင်နဲ့ဝင်မှာလဲဒေါ်မင်းစာဟူကောင်းတောင်ကအောက်ဘက်မှာရှိတဲ့တင်းဆိုင်ဟောင်းလေးကိုဝင်ပါလူများတိတ်ထားတာကအပေါ်ဘက်ကတင်းဆိုင်အောက်ဘက်မှာတင်းဆိုင်ဟောင်းတစ်ခုရှိသေးတယ်လာငါနာကိုလိုက်ခဲ့ဒါလိုပြောဆိုကရှေ့မှထွက်သွားတဲ့အတွက်ညီမကနောက်ကနေကြပြကြရလိုက်သွားလေတော့တယ်။ဒါလိုနဲ့ခုအတွင်းကိုရောက်တဲ့အချိန်မှာဒေါ်မင်းစာဟိုမှာကြားချင်ရတယ်ဗျ။အထက်ဝင်လို့ဖြစ်ပါမလား။ဖြစ်ပါတယ်။လာတာလာပါ။ကြားမရှိတော့ပါဘူး။ဘယ်ရောက်သွားလို့လဲ။ဒါလိုကမင်းတို့တက်လိုက်တဲ့ကြားကဒီကူထဲမှာနေတာလေ။ဟမ်ဒေါ်မင်းစာဘယ်လိုသိနေရလဲ။ဒါလိုပဲသိတာပေါ့ကွယ်။လာလာချင်းမရှိဘူး။အထက်ဝင်ရအောင်။တနေရာရောက်တဲ့အခါကြောက်ချက်တကားကြီးနဲ့ပိတ်ထားတဲ့အခန်းတစ်ခန်းကိုတွေ့တဲ့အတွက်ဒေါ်မင်းစာကနေမောင်ကိုအဲ့ဒီကြောက်ချက်ကြီးကိုဖိတ်ခိုင်းနေနေမောင်ကကြောက်ချက်ကြီးကိုအားနဲ့တွန်းဖယ်လိုက်တဲ့အခါတဖြည်းဖြည်းပွင့်သွားလိတော့တယ်။အတွဲမှာဆွေမြင်းလျက်ရှိတဲ့စစ်သူကြီးအဝတ်စားရရဲ့အောင်မှာအယုစုကိုတွေ့ရတယ်။သူ့ရဲ့ဘေးမှာတရှိတလန့်ရှိတယ်။ဒါအပြင်လေဘဲနေရာမှာလည်းလေဆွဲရတနာတစ်ခုကိုဆွဲထားတာတွေ့ရတယ်။ဒေါ်မင်းစာ၊ "तू ကဘာတူလဲ။ तू ကြောင့်တင်ကျွန်တော်ပြောပြပေးပါလား"ဒါကလွန်ခဲ့တဲ့နှစ်ပေါင်းများစွာကဟိမဝနာတောင်တန်းကြီးရဲ့ဟိုဘက်မှာမနိပုတ္တရပြည်ကသူရဲကောင်တအုပ်ရဲ့ရုပ်အလောင်းမဲနေမှာသူကလက်ရုံးရည်နှလုံးရည်နဲ့ပြည့်စုံတဲ့သူရဲကောင်တအုပ်ဖြစ်လို့ဘယင်ကြီးကမြောက်စားထားခဲ့တာတနည်းတော့ဘယင်သမီးတော်သေရီမာလာနဲ့ချစ်ရင်ညနေကြတာဘယင်ကြီးသိလို့အမျက်တော်ရှာတာကြောင့်သူရဲကောင်လေးဟာတနေတကြီးကိုထွက်ပြေးတင်းရှောင်ခဲ့ရတယ်ဒီလိုတင်းရှောင်ခံနေမှာချစ်သူနှစ်ဦးဟာဆူတောင်းပြည့်ဖျားမှာဘဝဆက်ဆက်ပေါင်းရပါစေသားလို့ဆူတောင်းကြပြီးတော့မင်းသမီးလေးကသူရဲလေဆွေးရတနာကိုတပိုင်းစီခွဲပြီးသူရဲကောင်းလေးကိုပေးလိုက်တာဒီလေဆွဲရနာဟာတတော်နေရဘဝအသက်မှာပြန်တွေ့ကြတဲ့အခါအမတ်သားတစ်ခုဖြစ်အောင်ထားခဲ့ရဆိုရင်လည်းမမအောင်ဒီလေဆွဲရနာဟာတတော်နာဦးအတွက်မြစ်တာတင်ဂီတာဖြစ်ပေမဲ့မဆိုင်တဲ့သူတွေလည်းထယောက်သွားရင်တော့ဘေးဝက်အန်ဒီရီနဲ့တွေ့ပါစေလို့တစ္ဆာပြုခဲ့တယ်။နောက်တော့သူရဲကောင်းလေးဟာလေဆွဲရနာတဝက်ကိုယူတနယ်တကြီးကိုတင်းဆောင်သွားခဲ့တယ်။မကြခင်မှာမင်းသမီးလေးလည်းကံတော်ကုန်သွားရှာတယ်လေ။တနာစရာပဲနော်။တကယ်တော့ဘဝတစ်ခုနဲ့တစ်ခုကူးပြောင်းခြင်းဟာတခြားသူတွေအတွက်အချင်းချင်းကြံကြတတ်ပေမဲ့တစ္ဆာပြုခဲ့တဲ့ချက်သူတွေအတွက်ကတော့အတော့အမြင်ဆန်လေးရှိကြတယ်။ကဲမင်းအဲ့ဒီလေဆွဲနဲ့ဒါအောင်ယူလိုက်ပြီးတော့နေမအောင်ဖြစ်ပါမလားဒေါ်မင်းစာရဲ့ဖြစ်ပါတယ်ကွယ်ဒီလေဆွဲရနာကတနေ့ကျရင်မင်းရဲ့ချက်သူဆွဲကိုရှာပေးတယ်လို့ဒေတာကလည်းမင်းအတွက်အန်ရဲ့အတွေ့အကြုံကာကွယ်ပေးပါလိမ့်မယ်ဒေတာကတာမညာဒါမဟုတ်ဘူးမိုးကြောသွားစက်နဲ့တန်တီကိုရောပြီးတော့ပြုတ်လုထားတဲ့မိုးကြောတန်တီထားပေးလေအချိန်မရှိဘူးငါပြောတဲ့အတိုင်းလေဆွဲနဲ့တောင်ယူခဲ့ပြီးတော့ဒုတွေပြန်ရအောင်ဒီလိုပြောကရှေးမှထွက်သွားတဲ့အတွက်နေမောင်လည်းစမ်းစားချိန်မရပဲဒေါ်မင်းစာပြောတဲ့အတိုင်းကြောက်တလားကြီးအတွင်မှလေဆွဲရတနာနဲ့ဓာတ်ကိုယူကဒေါ်မင်းစာနောက်ကိုခတ်တက်တက်လိုက်ခင်ရလေတော့တယ်အပြင်မှာလာရောင်ကထုံးလင်းတောက်ပနေစေဖြစ်တော့လေနှင်းတွေကျလာတဲ့အတွက်ပန်ဝင်းကျန်တဝိုက်မှောင်မှောင်မမဖြစ်နေလေတော့တယ်နောက်ရက်တွေမှာနေမောင်ကောင်းမွန်စွာနေကောင်းလာတဲ့အခါမှာတော့သူရဲ့စိတ်ဆက်မင်္ဂလာပွဲကိုစုံကိမ့်ရွာမှာကျင်းပပြုလုပ်ရန်လူကြီးတွေကစိတ်ဆန်နေကြတယ်။ယောက်ျားတယောက်အတွက်လောကမှာအပျော်ရွှင်ဆုံးသုံးရက်မှာလက်ထက်မင်္ဂလာပြုတဲ့ကိစ္စဟာလည်းတရက်ပါဝင်တော့လေနေမောင်ဖို့မှာတော့ပျော်ရွှင်မှုလုံးဝကင်းမဲ့နေတယ်။ဟူကောင်တင်ဆိုင်ဟောင်းအတွဲမှာဓာတ်နဲ့လေဆွဲရလာပြီးကလေးကကျနေရမှာမိမိချက်သူကမိမိကိုစောင့်မျှော်နေလိမ့်မယ်လို့သာစိတ်ထဲမှာထင်နေတယ်။ဒီကြားထဲမှာစွန်ကဲရွာမှာရှိနေစေဆက်နန္နာနဲ့နန်းသူစားတို့မှာတဘူတရွဲရှိနေတာကိုကြည့်ပြီးနေမောင်မှာညားစွာစိတ်မချမ်းသာဖြစ်မိတယ်။ဒါကြောင့်သူတို့နဲ့မတွေ့အောင်တတ်နိုင်သမျှရှောင်နေခဲ့တာ
Area Temabe, Mindpoma Sananago la Corre Ederiga, Mindpongo Piano Tadoli, Sananaga, Tabari Pian like Madwabi, Nimang Yet Mingalawe Gisarigo, Ajang Piabi, Niye Ketana Piabi. Sanana Piamalai Tajema, Nantu Sane, Danita Pong, Batanili Meluro Tenzari. Nilebama Nimang Dia A can drink away, Motu Dane Leswego, the Data Tati Nide. Erete A can drink o, Nantu Saga Walara. Tumaha, Nimang Latema Gaitari Leswayer Nam Yeneka, Mamoswane Lanzinidi. Kunima, Payani Leswayer Nayahale, eh? Laida, Mingla Boya Tain, Tamau Swepi Mala. Nimanga Anna Swane Gauka Pianide. Dile Swayer Naga, Alla Swebu Mohobu Matuza. Matasine to this way, eh? Bewe any Pianinelli. Tamau, Kunima Nepatapio, Tasine Ludia Pianem, but Tamanamula. เอริสกาเจ้านี่มามาอธิยาขัดตัวเลยนั่นดูซาจะชอบยังไงไปหรอแกบอกกูนี่มาเองมาพี่เจนเล่นนี่บ้าจะมากูนี่มาเอาดาวมาเสียดคุชิบารีบ้านยังเล่นมาดูซาอ๋อจะทำอะไรบ้างจ้าเตยลาปูรัวกูนันนากาอภิชิมาเอริเจ้าตุกุรันพังเกเรลูกโยรจะมากูนันเอาตัวไปเอาเทนจิมิยาเดี๋ยวจะมากูตัวร่าเจ้าส่งเปียวพยามาเจ้ากูนี่มาพังเกเรสระตียาลีที่จะมากูนี่มาเอาดาวมามาเร จะนอนปลุกมาเอาไม่เบาหน้าเบียวตัวไม่พอป้าเจ้าตะขาเนี่ยเปล่าเลยมาตัวอะไรจ้ารอเก่งแค่เช่นนี้อาทิตย์สองพี่มาบอกโอ้กูนี่เมาจะกาเลยน้ำมันเราตัวมันเลยป่านนี้ถ้าเย็บไม่ใช่เบาจะแทะกูนี่เมาจะเมาพับพี่ลูกสาวนี่อะไรจะนอนดีเท่าไหร่นี่มาเกาเดี๋ยวอีนี่นี่ยาวะมาตัวเจ้าจะเป็นสาวนี่มาเข้าเบาเข้าไปกูนี่เมาเตะเบียวนี่เกาเดียมามาเข้าด่าน้าเดียสวย จะมารู้เสียใจแค่ไหนที่มาไม่รู้จารมากูนี่มาเองไม่เปล่าเลยอ๋ออืมเปล่าเลยอืมเปล่าเลยท่าสุรีกูนี่มั่งเนี่ยนะจะมีพี่ในตัวเว้ยจะมาเทียนอะไรเพื่อเชิญพี่มาวะลีบาเวพี่เจ็บปะเอ็กแคมเบย์ยังยังเห็นนะจะมาเอาดีเลยสวยยันนาเลยสวยปีบ้านอ๋อมาเลยไม่ชอบตาเอ็ดวันนี่มั่งอ่ะเขาเนี่ยเปล่าเลยเดี๋ยวจะนี่มันเนี่ยมาเสียใจเหมือนลาบเวจันบารมามูเอรินเนี่ยยังเว้ยมาจำเนี่ยเชิญเลยสวยกูนั่นดูจะสวยไปเลยเดี๋ยว นั่นดูสารเลยไปมาเจ้าเมียเฉินเลยสวยสวยทารามยันเอกาทอมเมนซากานี่มั้งแม่บลูเล่าอะไรตาเลยดีเลยสวยอุปถัมภ์มาปีไม่สวยบ้านเลยลุงอาจารย์มาท้าบ่ายเนี่ยป้าจังปีสวยอะไรตาเลยเดี๋ยวใครรู้อยากกูน้องมาไปไอ้เนี่ยเงี้ยวไปเฉินเดียวสันนารีเอาเปล่าเฉินลาเปล่าตัวเองไล่ชาวตัวเลยไม่ดูยาไปนี่เลยสันนารีเอาเปล่าตัวไปเลยดูไล่ชาวเลยไม่ดูนั่นดูสารเดียวยังชีดีเลยนะนั่นดูสารเราชีบาร์เอง สนานเราตอนนี้เราอุตส่าห์การในการเจ้าสายมีได้ไหมเนี่ยจะนอนทะเลเปลี่ยวมีเรื่องกูมาเข้ากามาเลยยองงาเทียนเปลี่ยวมาไม่สวยสนานนาจะคู่กับเจ้าสี่ในวงยาเลยน้าเปลี่ยวอุตส่าห์การจี้อะไรเลยเตยเปลี่ยวมุมมันเราเมนูเย่เสียเสียมิงลาไปกูฮันไลน์ลาอยู่มาลูกผัวเตยจับยอดทับเปลี่ยวมาดีว่ามาลาเล่าดาวละงาเตยกูไม่เตยเอาสนานนาเนี่ยตัวอาจารย์สี่คู่กูชินีวงยาเลยถ้าเพียงเปล่าเล่าจำเลยกูตัวละเดี๋ยวว่ากาจะคู่กูรออาศัยในเปลี่ยนทาง
ตัวเทนเนอร์ได้มาเว้ยนอกจากนี้มันจะไปอายุได้เฉลี่ยมาเจ้าพี่ทารีฮันไลน์ลาอยู่ตัวยาตารีวิญญาณลาบีได้ไข่จางลีโรเร่นิมานุบากาลีอาเซนเต็มเจนเซนทารีด้วยเดี๋ยวเราเล่นสวยกันเดี๋ยวเลยคู่กันได้ไข่จางยามาเมื่อกี้อายุเอาเว้ยออเดนเฮเดนจีวาเดนจ้าเดนแลนเดนยาเปียเดนน่าจะสวยโอเฮนิยูเดนวีปอดทรัลลีโรเร่ สนานากาแนนตูซากุลูเจเนตัวตัดสาพากาอุตากาเนปูวังบิโรไม่มีอยากูยังเลยได้ไข่ชนะเพียบไปเองจะไปไหมตัวนี้นิมานุเยตริชิมุโจเจนเปียนเซมูริจาอธิมนาเบเนจัมเปียนได้ไข่ในใจเลยอธิจาราเนมยาฮันไลลาอยู่ตาริอธินาลาโรเลยบาลูเลสุยตัดชายามาลายาวได้ไข่ยาเรตัวชัวเกนวิเกโตเนมีเมจวนเจเนตัวอลูเลคันจาเรจ้าเบย์ได้ไข่กาวเนตัวนี้นิมานุเยเลชชาว ปลุกมาไม่ได้ไหนจะเอาไปไหนฮันไลน์ลาอยู่กับเพียงพี่ตัวไรดีเอาเมื่อขนาดเดียวสมเกี่ยวกับเรื่องการช่วยดูเรื่องมาเตยส่งตัวแต่ยังยาดูเรื่องไล่หลังเสียเสียจีเรค่ะเตยส่งเนื้อตัวเรื่องมาอุตส่าห์เอาตัวยาไปแต่ยังยาเรื่องตัวเรื่องมาสนานเอาตัวยาเรื่องแทนที่ชาวนาทั้งหลายดีอุลาพ่อตัวยาเลทมาเตยส่งเนื้อตัวเตยจวงเอาเพียงตัวไรนี่ไม่เจ้าชีวิตทั้งทั้งหลายดีที่เอ็งเอาเดนิจิทั้งหลายลีโรเร่ Tarya lautade tersebut, nejeh luar hiriye,
对头，苗边木狗用，狗苗天天变得不，什么家的瓜？你妈婆艾瑞尼亚家在不嘛？毛周端端的大哥阿东表表，啥钱打开开了呀？都也讲这物业谁的？都也讲这物业为你？哪样不干你的啦？在不追嘛？怎么会讲了啊？现在端来开了个，变来的里表面的。艾瑞在不偏嘛个？昨天的事业段，艾瑞大哥专门啥啥被给要的拉路追米的。 阿龙被端来看，怕见片头阿龙我怕被，他上上我里的难度咋他那边哦？你妈我来要当门的，怎么困了吧？过你妈耶，困了被吧？这阵子边啊，阿平那三奶奶罗暂时给咋了吧？这天嘛，怎么三奶奶我没爸爸好生？阿姑怎么嘛？阿姑也来没睡了吧好生？怎么过你妈那边你边子呢？没有啊，困了吧？难度咋？阿姑撇开了撇撇丢。 哎，买楼盘俺都不谈来吧没？俺也随便打这里，啥都要打瑞的，对呢，阿达瑞呢，应该不要嘛。没事啊，吃吃那打的药，俺那么看不下去呢咯。我年里也免疫力差呢，也许他们表现不，俺们路真恼。明天呢，没给没事吧？是咯，难度在。这个过年忙，随便给的来随吧。地来随我们三年都得随，白五百样买了过年忙表给人啊，怎么没用给我？ 啊，可是怎么个过年忙也不相信，什么么好多是吧？这个也话为谁？怎么过年忙不嘛？谁也别忙着，过也别忙着，没谁给话的。哎，对，怎么困了被吧？过年忙，不都没票，明明没被包，难度啥也，多不用那个。年忙里呢，俺老大也有没有嘛的吧？得查爸妈不得奶奶子。上个月嘛，给啥人比谁多的大，谁哪个冲脑他的？ 乌拉婆，张南妹的话嘞，得当老大应该都最没表叔那里，最叔哥没钞票，这路得啥朋友来走路，就证明伢骗你了。乌拉婆让爸妈别没表白，上骗人看看伢呢，弄死你了。三奶奶嘛，张南妹哥追着看嘛，脸上阿着大鼻呢。阿妹，阿妹，这哪有给娃阿妹？这哪没有爸妈得啥没给娃嘞？妈给没娃嘞？只是看着困了被窝，阿爸表白娃阿妹。 没哈，俺没有那么靠太多，奶奶。俺嘞没有，打了么靠节目，没哈，俺努力呢，这边给人收一枚，俺没有打掉片那么大么钱哦。特别没，是吧，小老李？没有俺这苦了，马来没奶奶。老干妈，这首先有烧咖喱豆，没把我别马来豆吧？老干妈别着嘛，刚走才那么亚来的路，难不完马来，俺也端茶来几杯哩。对了，没有俺了困了吧嘞？ 大妹妹，老家为主要没内部生奶奶，地位最好了，妹妹来没对边生下来没，没刚刚嘛是龙阿叔当陪伴的。阿妹，阿妹，你妈阿妹，大妹有可乐不要是？这路生奶奶刚来表来到嘞，大妹咪阿那个在车里忙来没接到呗，阿边我脱断里头嘞。那这里嘛，大妹在养老呗，生奶奶他嘞阿臭看上那路里个，啥东西阿拉不比的。 没弄阿臭到，他的屋里阿内上着，阿啥到里来上来咋去？赵梅啥不比阿啥到丢啥到比个，阿上那样嘛，阿前年个追嘛，一票大家嘞。艾瑞卡抽看需要你们要拿不要的卡配备来的。给，三奶奶，没路要别别咯，这样那样说耶，学大瑞也没有特别长嘛。没阿婆嘛不老陪嘛讲也嘛讲个，不老陪用嘛也是开别没，硬是阿老手把手来带要身着，阿没阿大哥给别来把没。 多比罗三奶奶，这是这么一个爷爷，这下把那说，没俺大哥给给他那看是吧？没俺婆妈讲的了，俺没婆妈讲哪个，什么也是开的。特别没，俺难度啥也吃过了，没伢给娃屋，都得给单元生是伢嘞，没有外事啊，俺能嘛对给伢啦。这么着吧，这路他三不是也没嘛地要找了嘛，咋整好吧？给，才没收，上里边弄不拉开嘛，乱要的，别罗三奶奶。 三奶奶和你妈我最初点早，他表叔辈，阿妈那个特别端里让人。这路呢，三奶奶对送端来看，他这话那干嘛？三奶奶个所有端子，该片三档子没表白，这一单他也开个，端来转个我要表哥端里的。那这你们那白嘛，阿臭看你妈三奶奶没事了一转，来两下回家来看，后刚端我这尼阿妈，咱俩在他家里呢对送里的，三奶奶让我按我说对面这样里让人。 三奶奶对送大伯那半夜对吗？送给俺都到了岗，
ชาวบ้านช่วยเอลงลูกจานได้ตัวเดียวลูกลูกจานลูกตัดวารีน่าชั่งมือกูแข่งใจอย่างลีรอเร่แต่เรามาเอลี่ยังไม่เชื่อหน้าเวทีมาชาวจึงเอาวิญญาณน่าเสียใจไปตัวเจ้าเดียวตัวเดียวล่ะเลี้ยงวุ้นเลยตัวลูกวิญญาณได้แค่ลีจานลีรอเร่แต่ลูกเนี่ยจะยังมาตัวเรามาลูกเดียวพี่ทัวร์ลารีจะกูรู้เนี่ยอย่างวิสารีวิสันฮารีอันนี้อยากเจอข้ามานี่มั้งอ่ะเชื่อคงทัวร์ลายเจนี่มั้งงูมันมีเลมิตรีเลยยายด้วยมิงกลีมาจังเลยจะใจเย็นตัวลีเร่
ตัวเมงกลีก็อาเกะแค่ตัวเดียวจะใช้จีไรเดย์เมงกลีมาอัตนาเสวยเจียวยังแข็งชีบีอัตตาผิวผิวมีลมมีผังกางๆเนี่ยช่อมอตัวจะอุบเชียบไปเลยฮะดีเลยสุยาเอ้ยลูกสุกาน้ากูเชิดแล้วนั่นสุดตัวเลยพับเพลียวเลยไม่อาดีเลยสวยมีอุ้มยิ้มบุลูลาหิ้มบุเรศเป็นมามีบุราเล ทำไมมิวเนียไม่กลิ่นเดียวสิมาจะมาจะขามิวเร่ดีเลยสวยเนี่ยปองใจดูดูไปทำไมแม่ตู้สิมาเจ้าเอ๋เพชรสีที่เลือบอยู่เลยน้าพี่รองเอ็งเลยสวยแต่พี่รองจับผู้เก่าหน้าไปเลยมาตั้งใจเนี่ยดูเลยสวยชัดเจนเนี่ยจะคู่เนี่ยจะคู่เจ้าหน้าไปเลือบอยู่เลยเอ็งเมงกลิ่นสวยเท่าเลยพามันเพียบผู้แต่ว่าทำไมมิวเนียรู้สึกว่าสิ่งนี้เลือดท่าเพี้ยไม่รู้ชนเองไม่อาจตู้จุบุลาตู้นั่นแม่ประตูเลยน้าพี่รองพามันนี่อะไรตู้จะมาจุยกันละก็
Tore, Tua Tamamune de Ubeli, Getsma Doramino. Tello Suga Dorego Piwendaya, Nimon Dati Miali Dovati. Tellone Laning Etareka, Mimpo Honema Luriang La Taviani. Ula Poa Sananta Dango Piopiali Deca, Ede Riga. Dia Tarenio Toto Dabi Babi. Ainu Testa Mashiedu, Siga Paute Lumiuli, Toto the Kema Alumashibau. A good account Toto Laya de Hivetaga, A Kukama, Nenabu Nateria, India Nese Baganibi, Toto Nide Mimpo Nebago, Toto Wayosa Punibili. Dada, Dime Sari Yango, don't let Dito Zabu, Toto Ma, Lana Ia Lui Ari Amyati Lude, Mute to Yegani Amyati Lunibare. Dada, Nenapu Yango, don't let Dito Po, Ula Porosia, Lana Ia Lui Ari. Shadala Aguni Base Lopo, Mampon the Kemalia, Malai Lularaba. Dicalapu Nigeria, Toto Piu, Nimu Yun and Nashani Jarababela. Deja Neso, Deno Zuzo Sogara, Donze Shinibi. Ili, Blue Pipi, Benia Mabe Pipi, Gomi, Good Vainago, Tiba Sogala Luaro, Lapaitini Lomiau. A yeting, Dusia Mabe, Mampon the Kemali Downe Agunu, Jokbiba me. Talogari Bilaga. Durane Nimano Nigo Niana, Diago Yute Alidore. Tilone Nimango Yutebi, a season if you low be an out, Nimone Songa Yuata the two, my bongo like Dadalidore. My bongo Yamla Pigriga, Nimano de Dreama, the Yamam Alayarobi, Yalta Daikairi, Sayin Lita Muri, Sarago, Lita Dentare. The Kemali Sonanago, Nimon yet Tommy Shan Liz will be like be an out, Nimama, say the tenant to me. Tello Pinia Tema, the Tatana Mahobau, Son and Adra, any other son de Yapimago, so you need a dozen up here, be. Now that Yaning it, Dari Camaro, the Kemali Son and Aya Yavido, Miglia Yala Biro, Nimango, Damian Rezil, Yala Bidi. Son and Aha, Mimi Tama Lizwego, Bata Udorali, Badra Udorali. Miglia Labi and Lizwego, Mimi Lema, Bianle Suelase, Miglia Ga. The Kemalia, a yiddity Biosia, she edra. Kama sound no lake with Malay Parishe. Kami, Makue lakevami. Mikalia Pietra Dapieca Nimaha, Mozo Dago you, Kama sound drinko lake lidore. Jalone na by ma, a tamima be simina biema, Nenapu nete rigo, a tina dabi, Dianda lumuri et dolan ye, the pibi net nidalare tempi. Nima no de rimale, a maldugo agagwe you be, Lusu quega, Luyago shanan getare. A dancing shouting be a camaro, Nimon de Alte Langue Dolidore. Do below town, Abel Dalemetibi. Do no laro, dog on Diria, Dorima, a melai deca, Ailu Adumuni, a melai nita than up here be. A dancing car, Tahi than it, Yabbi. Nimon tepemoma ni in it, Yadamia Bridiarigo, Yusso Nimida. Canazaro, Dodula than it, Diabi, Dorima, Lunia Tolara, Melai de. Atanga se zon lu uzi de une, atanga se wense mingli de uru pietari.
Terorai tepen aku yau teka ma, ni mau ngah tepen buah lampir atau bulai de. Di ma, meja balau ni ale. Jono doka te dia apa apa ye, jono kuni ba. Tepen buah senge ligue. Sesuatu ama di nama, cahaya dan wajah ale. Aku teror ni aku teye dekau panah jare. Teman jare meja pilih ni mula. Tepen aku yau kama, ngau ane bulai kani yang me. Ni mau tepen buah mesen tepen ne senza ni lagu, apa dia semsi ane lampir lai de. Hey, Lunge, tepe moa senge li gui, bari senza ni ali. Ho, ho ke. Tepe ago yang biro mengele gu mien neka, ni mau saite ma sawi so ap tia doare, jani ama mien buren lu tenai da. Mea badu li, jano na me ni mau lu kawari, maen poa lai ne, neje sata ne dui lu dibe gu yang la raba. Mea neje do lai itama la. Bio da bio wa gui, jage lu miha, neje do lai itama diyao sui li, di ni ama ba ma enien pisi ya wau. Ba jang le suro, ngaru kurenga nejeryo mongi rabe. Aku wa songkei bama nebu la. Iho de, ngaa songkei ma da diya pe, mea songkei nebe ya pulu la. Maho pao, chama me sui diang ne du lo meji da. Jalo ne apu yi ne kao ma liya taro yuao ko taare. Da ba yuan lu ko da le ye? Maikon. Huh? Maikon, ho la. Ho de li palu le. Bama pia pao ba, na me zao lo meji da wa. Ho de li. ด้วยว่าลูดีมีอะไรจะเอาเนี่ยอันยาเจ็ดสิ่งเลยกูจะลงเนี่ยตัวนี้เรื่องเองก็ขอตั้งลีดเอาเลยเองเอาดอกเองไรดาอาจจะไม่เล่าจังอีกเบาตาเลยไม่ได้บีตัวนู้นล่ะรอไม่กลิ่งก็ตัวก็มีเนี่ยค่ะอาเบียวเนี่ยนู้นสุดเองอากูนู้นล่ะบีล่ะนู้นว่าบีประเดี๋ยวมันไม่ใช่เจ้าล่ะที่มาจะมารู้มีผู้นี้เอาไปนี่ใจอาบ้าอยู่อะไรอาตาตัวปุ่นเลยอากูเป็นแม่ล่ะเลยช่วยไปล่ะโอ้ยมาเย็นเงี้ยเท่าไหร่สิ่งเลยไม่เงี้ยเท
ซอซอเวเอริสันจองตะไวมาเนเจสตาริဖြတ်သွားတာတွေ့လိုက်ရရဲ့လေအခုမြင်လားမေလာဆန်လာလုံနေပါအောင်မေနောက်ပြီးတော့အခုဓာယူလေလုံချောင်းဝထဖို့ကောင်းနေနော်ကဲမင်းပြောတာနေပဲစမ်းချောင်းနေမတော်တော့ပါဘူးဒီမှာပဲချူတော့မေပြီးပြီးဝါကြည့်တော့ကိုတီးပြီးအခုပဲရှင်နေလိုက်ပါမေအဲ့လိုဆိုကမင်္ဂလိစီမှာဝါကြည့်တော့ကိုယူဦးရဲကိုရင်ငယ်ထဲကရေချိုးရင်အပေါ်အင်းကြီးကိုချွန်လိုက်တဲ့အခါတူးလည်းပြီးမှာဆွဲထ
เอริสวยจูมิวสวยทายลูเดียวจะมาสิมาจากคณะยาวๆลาเจเจลีตัวยาวลายเลยดีสวยจูมิวอันนี้สวยทายเจเจเอริตัวอากูเนตัยดูราเบอากูสวยจูจะมาเอาคณะพยาบาลาเข้าไปแต่จำยาฉันเลยสวยอัศเบาเบทำไมไม่ดีเลยเสียตัวเพชรสีดีราไม่อาดีเลยเสียอุติลูลาที่ไปดีเลยเสียจะว่ากันจะมาสิมาชินีฮัลีไม่ไม่ ไม่ยอมอาจจะขาดใจบุรีไม่หูกลางต่างกองบอกว่าโดเรมาจางเล็กแค่ลูกพี่เนี่ยงานในทุกเกี่ยวกับเรื่องมาหูละเข้าไปทับเพี้ยไม่ยอมเอาเมียจากเรียไม่มีเนี่ยมาหูพูละสาหรอดตีมามามีเบาดีเลยเซลเมียมาไม่มีตัวละทับเพี้ยไม่ยอมมาลาสุดเลยไม่เคยบอกเลยเข้าละเข้าไม่ใช่มาชีเลยเซลจะมาอยู่เป็นมาเลยเอ็มมาตีหายละตัวจีฮาวจะเนี่ยดีเลยเซลไม่ยอมไปยังยาเลย จะมาเต้นใจเขาจะคุยอะไรกันล่ะดีเลยเซชี่เนี่ยจะมาอภัยที่เอาไปตีเลยแม่พ่อประตูเลยจะมาพ่อคุยที่มามาชิโรบ่าวแม่พ่อดีเลยจะเนี่ยประตูเปล่าพาพี่ทาร์ดีเลยแต่ชาวบ้านมันเปล่าบ่าวแต่ในใจดีเลยจะตัวเชื่อหรือเดียวที่อย่างไรไม่รู้เปล่าทาร์เลยแม่พ่อเนี่ยประตูเลยพ่อตัวเจ้าประตูมันเปล่าอย่างลูกมาทาร์เลยในมาตัดเปลี่ยนจะใช้ชาไรเดย์ไม่มีเนี่ยมาลารู้จะมา ไม่มีมาตีตีเรียนเรียกว่าจะคือกูรอชินีเลยไม่รู้ใส่เทมาเทเนมิกเลยรอเลยเจ้าเมียเสียงเสียบ้าเปี๊ยส่งยันตีดีสิเลยตัวมาโจเซลงยันจะดูไปเลยนักการนักสักคนลงยันจะดูเลยไปเลยถ้าจะมาตั้งสายเนี่ยดูเลยมาไทยเดี๋ยวดูเลยสิยาวตัวเองอุบะเพี้ยตาไปมาลายเอพูเพี้ยตัวอุทามพงอ่ะเปียวเปียนี่แล้วแต่ก็รอที่เพี้ยสีนักว่าสักสามมือสิเลยอาจจะห้องอ่ะอาจจะหนุ่ยสิเลยไปเลยอาจจะห้องมือเลย ที่เพี้ยเพี้ยที่อาจารย์เราจ้างเก็บไว้ไอ้ยังงั้นที่เป็นมามันนี่ปูดร้าสุรินทร์ในจิตในชีเกปุ่นเลยไอ้หมามันนี่ปูดร้ากาตัวเอกเขาเนี่ยเป็นยังตมีดอนเนี่ยมีดามยาเกจารีสแลนด์วิลเลชีเกเลยน่าดอตรู้เจนกว่าตัวจารีจะรู้กว่าแค่นี้มาเจ้าเมียเฉินเลยเซลจะว่าสิเพี้ยอยู่จ้าบีร์น้าบอกว่ามาเปลี่ยนเลยส่งด้วยจ้าบุเจ้าเมียเฉินเลยเซลตัดเตี้ยเพี้ยจ้าบีแต่สาสุเกจารีเลย
Aku meno ni hoga, jam ya shen le zwa dawa se shi ni zare du zhen su ro, bau hao ngā lūngwē zāre pshita mēn lūngā chane. Hō mō dō, mēnō lūngē zhen sui nī jī zā bō gui. Gā, abā dōrē gu amē lai tuā jī ōmē. Abā bātū apō kō tuā mā lī. Abā dōrē mā pūnē, jōrē yā tīyā gu, hēn zā bīmē sū bīyō apō kō tuā lai bā mē. Dēlū sū gā tī tāi, bā lēnē gārīyā mā mī yūbē sēn tārē dōrē, nī māu tīyā ān ā nī lī dōrē. Dīlē zwēn yēr nā jāu nē bātā tāryū, mē lē tī tā bī bī sūrō, dīlē zē tā wēsī shī jārē tū nā ūhā, āyēn bā wā kā cī tūrī sūrā, mē lē kāntā lā. Jumā mā bīo tā pū, āpā bīo rā rō jā būrā bī, ērī jāu nīyū, mē tā kē yōng jī tā lā yī? Bīo lī mā lā, mē yō bīlū tā bō yā tā lī. Jumā mā bīo tā pū gū, mē yō ngā tā kū bīo mē mā lā, lū tīyāu เจ้าอุเนจูเนต้าเซเนชิกเคนันเจน่าอธิการจารีอาจารย์ตะคุกูจังเชียร์รามิโอพิเตมูกูเทน่ารอดีเลเซนักคุณเนปเตปีเรียกว่าแต่อาจารย์ตะคุกูชิโรชิเลอเมลุเทเนแต่ในใจโนอภิยาปอลาเลเมลุมยอนเลมารีกูดูข้ายามนิรงมาอะคุโลอะกุญปีราจิซุเดมารีกูเมียวยมาลิเดียนลุเคมารีมาลาบาลงูราเลมาลาเยจะมาบ่าวดีบีรอเซมกังเพียมิลูบาบ่าวสุราสันเจตุลุอะเชสุราเล แต่พี่เราสั่งใจเอียดกูไว้โหหูเก่าต่างงบมาอากูสาดด้วยเก็บพี่เปลี่ยนอะไรอ่ะอากูเว่ยเอ็มยันเนี่ยทรียานี่ละแต่ในจมารุสียังลาเมสราติลุสามยอนี่มีอะไรอากูดีว่าที่นี่เอาย่าลาบัวเลยอาจารย์นี่เอ็มยูมิวพันนี่เกจารีไปลุพันนี่เกจาร์อะไรมาละอากูรอไม่อยากสกัดอยู่น้ำเลยไหนหนอวูกูน้าเลี้ยงเลยเนเน่เราเชื่อใจปีบ่าวแต่ในใจเองอากูจมารุสีไม่ยาวยาวพันนี่เกเรตัวแต่ช้าตุ่มเข้าป่าว จะมาเหยียบหัวทอมเมนซาบ้าไปฮึทอมเมนซาเฮาล่ะไปทอมเมนซาเลยส่งไงวะทอมเมนซาล่ะเฮาไปเอริทอมเมนซาจะมารู้เหยียบหัวว่าจะมาเสียเลสเวดไปงาตัวไปทาราวะจะเกิดรอดีเลสเซียเป็นเช่นอสิกาเดี๋ยวว่ามาล่ะเลสเวดเป็นเช่นอสิกาเป็นตัวเลยจะมาเสียมาเสียเลสเวดเป็นเช่นอสิกาไม่พอจะเข้ามาลิสโซนันนาวะกูฮึโซนันนาเฮาล่ะเฮาไป แต่เขามาลิสโซนันนายเลสเวบ้าทับเพี้ยเมื่อสิ่งดีเลสเซียพลูยังหลายสราวเลยเปลี่ยนไปบ้ามาลาเอริกามาลากาดอมเมสันเนปัตเตเดอจังยาริโกเปลี่ยนไปอย่างนี้ดอเรย์มีมาดิอามาเอ็มโบฮอนเองก็เปลี่ยนหลายค่ะแต่เขามาลิสโซนันนานี่เชฟบอกเย็บไปดูอย่างว่าตาอายาพิจารีแต่ดูอารมณ์นิมาดรัสเซปุนิจาราคุณนิมาเปลี่ยนหลายปีละอารมณ์ว่าคุณนิมาดรัสเซปุนิจาราอะคุณลูเปลี่ยนหลายออกมาเป็นสี่ยาริเช่ เจ้าตัวมาเรตเข้ามาเลยกูนี่มองโน้ตเรื่องสามเอ็กซ์จารีเกสารีอารอจะเอาอเมียมาเลยกูเจ้าได้ไปมาเนเจอร์เนี่ยผิวเรียดอ่ะที่น่าตัวเรื่องตียาเลยนี่มองแกจริงแกเรื่องลุยอะไรที่อยู่อารมณ์เปลี่ยนไปที่ไปอารมณ์จะมารู้มิวเชตโดนอะไรต่อมาเรียสวยกูพี่ตาไหนแกเรียบไปสวยมามาบ่าวเข้าไปเรตเข้ามาเลยอารมณ์สั่นๆแต่แม่สามเอ็กซ์จารุอะกูรู้อเมียแกจาราบ้าจะโน้ตเรื่องอังบอยะจะโน้ตมิวตาลงจ้ะ จ้างพี่จ้างเว็บมาเวทเข้ามาเลยพาไปพิพิธภัณฑ์กูนี่มองยุ่งเรื่องอังเว็บจะมาคงอยู่บ่เลยอะคุณลูกเป็นตีเยี่ยมขับยังลาเราเลยวันตาลาบ่เลยใช่นี่มองพี่ยังลาพี่รอนเอาตัวเนี่ยมาเป็นมาอังเว็บแค่ไหนไปกูเจ็บปากไปเลยรอเลยสอนหน้าเนี่ยนี่มองโน้ตสกัดพี่รอนี่สิแต่รู้เนี่ยไทยเนี่ยกูรู้เดียวยังลาเลยกูว่าสอนหน้าพี่รอนี่ไรสานี่อะสอนหน้าที่มายังนี่เราตัวประตูเลยนี่เป็นลากะนี่มองโน้ตจะใช้จีก้าไม่ไรเดา ถ้าจะมาเยี่ยมสิบ้ากูนี่เปล่าเอเดียวเอวุจีบวางพิสูบุมิกลียารู้จะมาทาบารีจะมาเข้าในในไกลูที่มาทันนี่ละนานาเลียบยาเอเดียวรอเพดองอาเพทาบีชาวลามาเอเชียคุโรชังเนียมาเก้ามาอูอะคุโรเดียวเจนเอเกียเมเอเดียมิวนานามาเมชีเทวเนตูบารีเนาะเช่นภาษาการพิวรันเลนี่เปล่าเอเดียเอเดียสกาวเวพิวบ้าจะมาเอกูยิกุระเกซาวที่ภาษาการสกาวมิวพิวรามาเก้ามาอูนานาเลียบยา
Xiongzi say tari apogang diyashima dente melu, tamatene. Tidwe tamanine, shuete pangwe shielu suinama, memata diyapianilu, say tari gumbananaro amamabe. Ke, nyenalabi, adresang wezaya angunima. Now the yen ye can tareka, mampo hone adringo, mamioline and yediku, we out lali ore. The golo and a young red hare tatawaga, taniyama taniyaku, yisha tola puma, limia lolare. A sounding as a wizawane, the tasanule, lilan tri bilidi. The lone matagima, malamagansima, susuwa, or the tatalai de dra, erinia bago pila gayang. Nima yaldaro, luri wantini, a lima le tani de, a sound yaku lenya lai de. The loopsi dali. Nale mosolola tavabi, who gound a zomali. Mamia Purinia, Madri Bure Tatawa, Machida La Babi, Akuta Dawara, Palo Tatawa Limitiu, Dibama, Ludiago Tatagibi, Luri Dibayanidoma, Dua Mesa Padora, Namila Yale. Tabime, Nalai Dorole, Tu Maduya Yamu, Nelson Tanzio Adali Contra Dora Wemilade, Palo Tatawa Mulemetibau, Lululu Jalulu, Jalulune, Nilada Dom Yane. Gunima, Dayari Ziara. Jada mamho, Jadadagang go tarilo tensia shibi me. Jala de dea de lama ziu. Manapubia. De gala hote suinle. De dea lanero tatimati naimu. Senza ado kadi. Jase mo naimu suino. Magong suwa de gangang. Tamamho. Tamanzarina de ten winio malamam dida. Telo de out the mu tensi be jali dore. Telone nima a kangu yau de camaro. Mimi ye. Jamia shenle sui to son de out when you dora out de lady. Senza de dole. But do less run up him, Bobby. That's up, but do my adima be away. The inet ni and that she already. Now then, near Kentarika, down any bomber, say near say une come up in it, don't shiny day. Usailon be on Larry. Usailon, a danga says, or you should be a da pu pu a yam yam yane, Pella dolani say, Pippi. Jelone de yama, Nimone Tomesa rotate out to Yabi. Tomesaga, long in it, I'll go consent dolly. Nimona malai zero, a sana rama, Maduyarobi. Thomas, I at the UNE, Yasa Dolatao, I only meet a mammy tapati. Now by a dreamer, the Roshia, my poor Honango, the Lady Coyalari. My poor Honando, we have Dakayadra, Nedem Nanapuri, Dibago Lani below Pipia, a kuka, my coyata kuloma, Sakantani, a surretere, eritrena pipiri. Nedari Pagani, a yene nezema, the Payandua, the Rugo, Gonsam Nenia Zen Pipi, the Rua, the Payandugo, Mamia Zena Pipiri. Menaling any kama, an upper dango bama, nate legendary, so qua dota lidori. Molin be negreca, but when sent away, they say ting up yale memu dabiani. Nimon huaro, dango bo, daga, a don yon leta de sonide, nateri tangani, dana sari yatimia bisirigu, lilan susan, they say nateri. Shadu yadariga, Luciane naterigu, a pianna line, Lucian conigo, titu masone al shini tara. Diwama Uta Pono Malaru Nizaimla. Sia Malarune Tilula. Hoke Dibare. Tarushita di Yamahola. A Giaro Yabiapama Nizabare. Tabime Kura Mashita Robia. Penia Yaldaluli. Pioino Saka Shishiwebia. Tarua Taman Muneri and also Amuisaka Musa Debo. Malarueto Domes Asura. Taman Muneriama Nameti Veli. Taro Tage Vibia. Ludiago Tamiane Yasu Tembi. Who count down Tata Paka? You are the Yama Dabio Samuel Nielu Tenetari. Tabi Makura, you are Biola Adriari. Oh, hola. To Miola Gelima, Malaro da Pisio, Nezeto lay the Madi Yalari, Elo Tenetari, Nezeria, Eri Tenule Tayo, Nezeta Dario Labio, Malaro da Pau Panko da Tarabelli, Lele Yayo, Tamanzalo Luri Tralabio, Wangaida, Nezeri de Romia Digo Mariola, Malaro da Pale, Erigria Tia Bialdora, Erinaldo. Akusiaro title like the Nezeri Yalabi, Malari in Lu Piazipia like Darabili. Oh, Pima Pia Libia. Beya Petti Damia Yaldabile Malaye. Goya Tini Menu, Shemia Quemamiarola. Guna Bata Kelumia, Meno Kulu Apiasurine Tongia Lague. Nima Diao Sema Gonsani, Jayo Lide. Now don't Nezeri Sima, Densiami, Lena Piazirico Tessa, Mimbongo Pianeta Lidore. Nima notary, Manko Yabe Yamne Jazema, Manpo Honango, Tama Puya, and Yeri Walari. Lion Anebi of Mamma de Nyatema, Meme de Nantato, Manpo Honan Tans Yugo, Limianswa Tinka Lalidori. Below Pia de Lesra, Biobao Payan.
ก็รู้กว่านี่มั้งยะดูแลแม่น้องไม่ใช่หรอเขาแนวก็ยุ่งใส่ไปว่าสาวจาราวาไปทำไมแม่ที่อันนี้เขาเนี่ยเจ้าเลยเนี่ยแต่ว่าสิ่งนี้เป็นยังไงจะจ้าวยังไงแต่เราเนี่ยยังใส่ด้วยยังไงบาลูอ่ะมันไม่ได้เอาเจ้าหนีหรอไอ้หนูพี่นี่รู้อะไรเลยไอ้มาดูรีขยันอะไรเขาแต่นี่มั้งยะดูรีแล้วเราได้ใครเนี่ยนะมาเหรอตายยังไงเลยจะจาราวาไปทำไมแม่ตัวเนี่ยด้วยบ้ามาแม่ยังไม่ตัวเนี่ยนะเขาส่งไปอากูตะเคียนมาเลยสอนหน้าป
Aku tanya yang itu rezeki ni apa lu sih dale? Usai lom ya si rezam ada dalam tiga bahu, tapi macam ada orang cari. Aku usai lom biang lalu lagi bini ni le. Dah ayam macamu, dua belas lom yang kau le. Tapi malay sana nama sih lu, dah cari suri ramu orang itu, dah mahu pihak me. Dua le apa dia ni le me? Macam sama orang ni mahu ye. Sana nama biang yang sama bo. Jalur biang suka, terus yang lengan sih usah cari orang. Jalur ni sana nama tu le cima. จากลักษณะที่คุณว่ามาตรีมินิเราจุยารีสอนน้าเอาจุยเองอุตส่าห์ลงอาตุยเองเซมีจุยเนี่ยพิสูจน์ไปเลยค่ะตรีพิยาลารีแต่เราตรียาลารีค่ะมาเจ้าตัวที่คุยกับใจไรจีสอนน้ามานิมังโอมีเนี่ยค่ะมารอวันต่างวันเนี่ยพิการงูจุยเลยรอเลยจีบารอตะเคมาลีจะนอนรูปอย่างรูปตะเคมาลีคุณรูปทุกขยาระเซมก้ามาอูกูนิมังยาวลาระจะมาวันต่างไรด้ากูนิมังเอแต่เราหัดเตะพิจารณาผู้ก้าวหน้าไปลูกกูเนี่ยจ้าเสียเป้าเนี่ยลุยเลย แต่เขามาเลี้ยวไปลงในสระจ่าได้เลยจะมาเอาเราพามาเลี้ยวจ่าได้บ่าวเดี๋ยววันยาเราคนนี้มาเนี่ยปฏิบัติไม่เจนนั่นลูกกำลังสร้างชีวิตจะมาเอาพันล้านจ่าลูกเราแต่สองสามตีอะไรไปแต่เราปฏิบัติเลสระแต่เขามาลีตีละแต่เราไม่น่ารู้ยี่อะไรเอาไว้หน้าจีเรชงนั่นเราไม่น่าเอาเลยไม่เอาไปดูไปว่าแม่เลยไม่ตีอะไรบ่าวแต่ไม่เอ็นยี่เพื่อนมาอันนี้ต้องมีอะไรจ่าเลยคนนี้มาอายุไม่ได้เข้ามาเจ้าตัวอภิญญาท่าจ่าย เดียวกับที่ไปไล่เด็ดว่าอารมณ์อภิญญาโกเปียนหายเปียนจางลีรอเลยทำไมกูจะคุ้นลงใจเสียงยันต์นี่เลยกูเลยมาทำไมหน้าใครน่ารีส่งส่งเลยเลยยังนี่ด่าอภัยกางส่งเพื่อเด็ดทอมิสาฮะเจ้าเสียงจะคือบ่มาเข้าดูเข้าเปียนช่างนี่เลยงาฮะไม่บ่หอนั่งงูสู้ขวากเก็บไปกันเลยด่าที่หอนั่งงูเปียนยาวเปียนยาวสิแม่เก็บนี่ทับอยู่ลูกขยายรู้สึกว่ากูรู้จะน่ายาบุชีวิตจะจีจีทับไป ไม่อยากเอาโจซ่าสาวยันในสุอาชีอะไรชีวิตจะเอาเมียมุสอย่างบอกว่าในยันแต่ยี่อะไรน้าส่งอัตตาในยันแต่ยี่อะไรมาโจซ่าไปทายนี่อัตตาสายโจซ่าอัตตาส่วนรับปูบิลมีเจงาบัวมาชีวิตจะเอาเมียมุอัตเชงกาลามยาสวะบอกว่าเมียมุก็ยันนิมยงในกี่อะไรการเรียนจะเกี่ยวเสกุยมีเปลี่ยนยามาเข้าผู้งาอันนี้ในอัลลากาโจซ่าอัตโตเคียร์เรียวเดนโอจังโนอัตยาสีมาขนาดมูในยังสลงก็อัตยาตับี งานอะไรตั้งใจเนี่ยคนนั้นเอามือยู่ช่างชัวร์ไม่ฮีอภัยอภิเมรตุรีเดียวขยาวอัตตาสงสารมาเลิกบ้านนี่หรออภัยอากาศอะไรอย่างรีเชียงยุพเพื่อมือยู่เชิดงานยาบารอจะมาเลยอภัยใครนั่นอยู่มาเลิกเช่นเอาบ่าวไม่มาละเนี่ยที่จะทำยูพยองยาวงานตัวมาเข้าผู้ละทำไมเนี่ยใครเว้ยมาเข้าผู้ละเดียวจังมาละที่จะมีอาพยองยาวไม่ส่วนยิ่งทำไมมีอยู่ในเวลานี้อภิเมรตุรีบอกมาเดียวข้ามาไปเจ้าไม่ยั่งซะเจ้า กูนี่มาอยู่ตะเคียนมาลีสอนอะไรอยู่จะมารู้เป็นลมมาทุกขาไปใจตัวมาเข้าผู้กูอันนี้ไปเรียนตัวอยู่อาจารย์ไม่ยังสอนเลยสระอพ่อมาที่ยาวเฮ้ยแต่มีกูพ่อจะลงมาพิจารณาเลยเด็กสามมาละนี่เงาบ้ามามีจังไม่ยี่เกี่ยมยาเสียมลูกเงาเก่าไม่รู้สิจะเอาเนื้อที่ยังมาพิจารณาเจ้าเลยเลวามาไปมาเจ้าเลยเลวามาไปประตูมันส่งเงาเยสิจะเนื้อพิจารณาลงไม่สวยเนาะจะมาลองบอกว่าอาจารย์เนี่ยรักเอามาหมดแต่เปลี่ยนท่าไปหรอ ทำไมอะไรอพ่อเอาบาจังตะลุเปลี่ยนพี่ว่าอะไรตัวแม่ในเทงไปโรงงานมาหนักสุดแต่เดี๋ยวลูกสาวมีมามาเข้าด่าต่อจากตะมิวอพยมยันในบ้านไม่กวยมาด้านไหนมัวไปเอ้อคือกิซ่าอพ่อว่ากันอัดดูดียาลุเน่กูอาจจะเคยเรียนด้วยเน่อพยมแม่ในตัวอยู่ทุกข์อะไรไปตะลุเช่นนี้เลยอะไรทำไมกิซ่ามาเข้าบ่าวกวยอบารัวตู่ลูกสาวว่าหน้ามามาเข้าด่าตู่ใครในแต่เล่าใจงานเลยไปตามยันด้านไหนช้ามาเลย ตัวมาหาเจ้าเมียเฉินเลยส่วนนักคู่เกี่ยวอยู่แต่ส่วนนักคู่เกี่ยวส่งพิจารณาคู่เพียงหัวทักเข็งเลยรอเลยกูนี่มองเลยแต่ช้าเล่าถึงมาอาเรจ่ายมาจะมาสิลานี่เราเป็นแม่นิชามาไปเนาะพาไปพิจารณาปะกูนี่มองเราจะมาเจี๊ยสุดจะมาเลยสอนหน้าหนีก้าวด่านี่วะแต่ช้าเจ้าเนี่ยเต็มไปด้วยบ้านเนี่ยจะนอนด้วยแป้งไม่จีลาเบาหน้าพี่เราตะเคียนมาเลี้ยวตะเลงเอาตะคู่พิ้วหางเมย์พามยาเลยยังอ๋อแต่ช้าเราไม่เบาอะคู่เดียว สมเกี่ยงว่ากันอาบ้านเนี่ยไม่รู้ที่อยู่ล่าจ้าไม่รู้ตระหนี่อะไรอะคือสมเกี่ยงเนี่ยฮันกันเลยง่ะอาการอะไรเปลี่ยนตัวไปหรอ
ในยอดเรียบบัวอังบิดาบิสโรอีอาโตมีอาตัวบาบีแต่จะอาบ้าที่เป็นมาตอนนี้จะตายลงอีอาพีบัวด้วยช่วยดูยาตายทับบัวบิบุซีเซนีเอลูจารีวันต่อเสียบกุนีมังเอจะมารู้สิมาลุงอีอาตั้งเดลีปูกังลีบัวอุลาพัวโรจะมารู้ไม่ปนด้วยอากูยาเรียงยันเดียบบาบีอากูส่วนอีอาทับไปได้ไปหรือมาจะมารู้บ้ากับมิวเชตุยเอกาวเนียอามวยแค่นี้เดลีอากูส่วนอีเนเจอรียากัจเชเนชันเอพัดยาร์ สักครั้งไปยาวิโลอัทเทอร์เรียตียาเร่ถ้าจะโน้ตเรื่องงานอะไรมาเบ้วิ่งเดินดูอะไรเอามารู้สิไล่ไปเร่จะมารู้ยังไม่บอกบ้ากับอัมเวรีฮะก็นิมานุอุสานเนี่ยมิวเชตุยเจ้าหญิงรำลูวันต่อคงอยู่ไปเร่ดาโร่จะโน้ตเรื่องสูซี่ยืนอยู่เคจารุจะรู้อัมเวรียากี่ดาวาเบ้ที่ว่ากับเจ้าวันนี้ไปรอจะโน้ตเรื่องก้าวหน้าบอสโซนนัยพะเล่ก็นิมาฮะที่ฮะเจ้าวันไปยานี่ส่งเก่งอุปยันจันนี่บีลาฮูมาลอยยามเอตุจันนี่เก็บถิ่นมาเย่ ไอ้ลูกเราเลยมาเข้าเป้าเอเดสระอาเชนดานอเลก็ยังกูอยากเปลี่ยนราเบลีกูนิมังะดาวเวียลาเรสุบิเมกูนิมังะเล่าเหตุการณ์จีบีอาลงว่าทบจ้าจารีที่มังอันยันได้บอกซีเซมิชิวลาจะน้องอันยันได้เจเนสโซย์ส่วนนั้นรันและขมามาลงละกูนิมังอันยันได้เมสโซย์ไม่บอกหัวเนี่ยอันยันได้กับพ่อมีรถจู้จู้นิมารีดิสก้าจ้าร่างวันตาบารีบีจะน้องนี่เนี่ยจ่ายไปดาวเวียลาสามยันปี อเมริกาเรียลูกจะยังไม่ดาวน์ยาเจนี่ดีรามูส่งเก่งเว็บยังมาวะกูนิมังลูลูมิวาโรจานบีจะยังไม่ได้สู้ด้วยปะอากูอาทัยเดียวจะกางเดียบไปเลยเอริใช่ไหมมิกลียาวันลาเรด้วยกูนิมังจะบอกเอเดียวยังนี่เลยแค่มาสั่งมาสั่งนิมารีจะลูลาเปลี่ยนด้วยเปลี่ยนหัวทนายาเอเดมาจะชาดูโมเพนีไม่คุยยามามาลาเช่นเดียวดูยารีมาลาบ้าละ อากูแน่ใจพี่เอาเสียชีโลมาลาไลค์ได้อากูไม่คุยอยากจะเข้าเราอยากรอมาลารู้ชาติเลยมาดูยาลูกเสียมาคำเช่นนี้มีนะกูว่ามาลาเขาตรียานี่อะไรจะมาเล่ากูตรียานี่บารีทำไมแม่เลิกกับเดียสุระกูพิจารณาเชลูยามามาหัวตาตัวพิจารณาลบเช่นนี้สุระวันนี้เสียด้วยเลยกูเสกูตรียานี่พี่บารีอากูมาลาจะคุยมีเพียงสิมีบ้างมาลาอากูตะเคมาลีสอนนานนี่และท่าจารมิสุเอริตรียาอเมริกามาลาบ้าเราไปดูพี่อะไร อากูนี่เนี่ยไอ้เราไม่ยี่บ่าวกูไปจังเลยสิโรแต่เคมาลีสอนนานประวันเนี่ยอากูบอกว่าโมเนี่ยนี่ลูกก็ชอบอะไรชอบกูไปเลยพูดจริงเลยลีอธิยาพิเศษด้วยอากูเอาตัวมาบ้าฮะจำยังเฉลยสวยบ้าละแต่จำยังเฉลยสวยสบายกูยังไงจะมาสิมาสิเลยสวยตัวเนี่ยอากูสิมาสิเลยสวยเป้าหน้าอากูสิเลยสวยไปดูอยู่ตัวอะไรอ่ะพ่ออยู่เกล้าลี อากูเลือกเปลี่ยนไปเยอะด้วยมาแล้วเจสุเดมารีดีเลเซอร์ไปเช็คเช็ดแต่เคมาลีสอนให้เราเปลี่ยนไปหลายบ้างไหมเจสุเดียมรู้ว่าเขาคุยมาแล้วเขาเลือกเปลี่ยนไปกูยังรักเวจินันยามาเราไปอยู่กูยี่จี้แต่ในดูคุยเลยเบี้ยวจะลงลากีราบ้านนี้เลยมาละที่เขาว่ามาลาที่เจ้าหนี้อากูลาเบี้ยวแม่อพาร์ตเย่เป็นนี่เนี่ยมาจะมาคุยเรื่องมาบ่พูแต่สบายเดียวสบายแต่เบี้ยจะมาตีจารีแต่เป็นแม่มาละกันอากูเนี่ยพัฒนาหนี้ เบี้ยวแต่เนี่ยเทนุลาเบี้ยวละเบี้ยวว่ามาละแม่ด้วยส่วนอากูตั้งในตำแหน่งอากาเกะปีบ้าเม่แต่ชาวโมบ่าวอากูอพารุธมันในไกนาริยาในเจสตายเนี่ยบางบีโร่เขาแน่วเงียบได้แค่ชาวเบี้ยเซนิจาวิโก้ฮึเฮ้าล่ะดีตรีน่ะอามาเม่ลามาละตรงมาจากเกมาที่อยู่ลาจารอเม่เอร่าอากูรูเบี้ยเซนเซียเชียเบี้ยเซนทาวะเกจมาตัวเราเม่กูเนียวมาละแม่ด้วยเราไม่พิพูเทนิเลเซียร์น่ะเบี้ยวด้วยแม่ที่อยู่ลาเม่ตี ไม่เอาตัวยันชาจาเลยไหมที่มาเป็นนิบาละอากูไม่เอาเนี่ยมาเลี้ยงลูกสาวชาวปีทาวาไหมแบบเชื่อป่าวกูยังบาลีจันนี่ที่อาสุรจะมาเปียมาเพียไหมจะมาเปียวตามเอ็ดีปุ๊บสู้ชาเลยไหมลีกามาเกาเดย์เนาะเปียนสงชาอุมาบอกกูยังจะมาตัวเราไหมเนาะเอ็งรู้สึกกับมาละกะท้าเปียนตัวลีดอเร่ทำไมกูจึงกูตุเปียนตัวเร่ใช่ไหมมีวันไม่ได้เลี้ยงชีวิตเท่าตามเนี่ยลงนี่เนี่ยยันสัญญาลีดอเร่ นี่มันเราจะเรียนมาเลยมาล่าสิมาแต่เนี่ยจะไปเกะกะเนี่ยจะไปกูคู่แข่งเจ้าเนี่ยด้วยเดี๋ยวเสร็จมูรีพี่เราจะลีดอเร่เนี่ยเสร็จสตาร์มาได้เส้นยันตาเลียชีเร่ไม่บอกหัวหน้างูอับไปเต็มหมดที่ตลาดในจ้าบีเนี่ยวันใช่มารู้เนี่ยปวดตาละสูญญาตัวลีดอเร่แต่ใช่มาลูกเอาจารย์ยานี่ล้างกันในคอนโทรลเร่ไม่แม้แต่จะคู่หาแต่เขามาลีสอนน่ะอาศัยชีอาเป็กกูตัวเร่อาศัยเดียวใจขามารู้จะนิยามายันนี่สอนน่ะเล่นยันได้ด้วย เน้นละหอในเย่มิวสิกเข้ามางาชินี่เลียนี่รอเน้นดีเนียบลูมาไม่ย่านไอซียาวฮิตีบีโร่นั่นน่ะเรื่องของช่างนี่
ทีนี้ฉันมีเอาดาวทบีเปลี่ยนในใจใครดีดอมเมซ่าก็เอเยนเนี่ยมันยาวเลยมีตัวเล็กสวนเองจังเลยแต่หน้าผากก็ต้องบิวกาแต่เรามาจะได้ใครเดียวนี่มั่งมาแต่ที่เนี่ยต้องเปียกเลยดอเร่แต่ลูกเนี่ยดอมเมซ่าจะมาเอาเปียจ้าตัวเร่เปียมาทางไหนไงมาเอเปียมาเวลาเร่ใส่หนูกาทางเนี่ยเขายังเปียเลยนี่มั่งอ่ะมาลูกเนี่ยลูกหันทางไหนเดียวสายหนูอันนี้ยามาจ้าตัวเร่เอเร่ใช่มาเอเปียมามองเส้นเงาเมลงนู่นเลยเวลาบี สาวๆแล้วเนี่ยทุเรศมาเมาเชนพี่ปีย้อนเนี่ยเจเดตมาเงาเมลูดอมเมซ่าเดียวเป็นลมมาเมาไหนนอบาจีนี่มานี่มาเนี่ยงามจิ๋วงามจิ๋วปะดองงามจิ๋วแต่ลูกสาวก็ยังแต่ตัวลีดอเร่อพ่อยังแต่ยังเนี่ยมาไล่ผู้ดองยังเนี่ยเอพี่มาดูลูกดองยังได้แค่ปีที่เที่ยวเวลาละที่เที่ยวมากูนี่มาชินีลูกตาพ่อมาห้องยังไม่เลวเฮ้ยอากาศอะไรจีเด แต่เขามาเลยสอนหน้าเนี่ยกูนี่เมาอันนี้อุดรธานีเลยอะคุณรู้ตัวอย่างอะไรดีอะก็ตู้เปียบีรสสติเป็นไรบีบอแต่ใช่เปียงาเชนี่ยอบลูชิดเลยเขามาเรียกกูนี่เมาทำไมหน้ากายนารีอ่อนในใจสตาร์ริตรอมยาวเชมอบเปียนายจ้าบารีอะคุณตัวรู้สุขาตัวจ้าบารีนี่เมาโน่เปียงูทลาร์โร่เป็นเวนเจนตัวช่างนี่เรื่องต่างหากอันนี้ยังในทอนเลซาเปียงในจ้าบารี จะเนี่ยมาเราพากันเพื่อตัวอุทามองอลาวนี่มาแต่ช่องช่องงูนี่เดมาลากูเซมิชามีบุยาตุยารีอะกูมาลาบัวมาอากูเสียอภัยเลยไม่ชีโร่อภัยเลยไม่ชีโร่เซมากังพิมพ์ในบ้านนี่เรามาลาเอ้บีไอเลยบีตัวบาบีมาลาบัวด้วยน้ำมาลีเดียวลูแต่ตาลงสาวสาวบีตัวบาเม่นี่บ้านสีโร่กูเย่มาลาด้วยเนี่ยอับปูมิชาบ้านนี่เนาะมาลาไทยเนี่ยมาลาแก้ไม่ชีบ้านสีโร่แต่เราเชื่อที่ไรลูกบังโลกามาเลยมาลาไม่ได้เจอหน้าบ่าว การเจ้าทำงานกูเปลี่ยนไปแต่ยังอาทอยู่ในเบมาลาบัวมีอยู่หนึ่งบุษบุญชายบีบาบีหึเข้าไปเดี๋ยวอาทอยู่ในเบมาลาบัวอยู่ทบารอเมอากูรู้ว่าฉันมีเพื่อนในจ้าบาสิลูมาลาสุดังเบกีบารีเช่นนี้อาลงปีสีตัวเรขามาส่งแกยามาอุลาพอรุยงสอนนารุยสุยรอมิโรริที่จารีสอบาดจะช่วยเราจารีรอเร่แต่เราเดี๋ยวนี้มีมาเนสอนนารุนักอุกุลสับเปียนสีเสน แล้วไม่ทำให้เดียมาสอนนาคาหนีมองงูไม่รีดกูหนีมาลูจิริยาโรจะมาเอาเนี่ยกูเลยทับไปบุษีเจนิจารีกูหนีมาเห็นสนาพลูชิดเลสราติบิอาซีจะเอาบัวเนี่ยสอนนาเนี่ยเพราะว่าเชนิยามูเนมิลูกว่าชาลาบารีจะเอาเนี่ยเอ็มมาจะคู่ลูกเวทเทมิเดจะมารูพิกาจังเวนจะคู่เนี่ยเลทัดามิวพี่นิมลาลูจะมาจุนิมิยาจะขาดเดียมารูแล้วก็จะเอ็ดยังเล่นยันสันเนี่ยพี่ดุยาเตยบิโรเอลบุกังลารี จะนอนนี่เนี่ยสอนนานาลูกจะเอาเงินอายุเต็มที่ยังเนี่ยอะคือลูกเลี้ยงยากูเป็นเรื่องงามมันมีอย่างไรกี่บ่าวถ้ามีอะไรไม่เกี่ยวกับมันเลยมาหาผู้เลี้ยถ้าไม่เอะคือที่เกี่ยวกับเรื่องที่เกี่ยวกับพี่ลาโร่เอ้ามีอย่างเราอันไหนมาเว่ยที่จะเอ้ามาทำมูลพี่อะไรสอนนานาลูกอันไหนมีเว่ยพัชร์เลยเนี่ยจะนอนมันเลยไม่ชอบด่าเลือดทารามอยู่พี่นี่มาสู้ลูกว่าจะมาเมียมาโร่จะอุ้งเนี่ยจะอุ้งเลือดด้วยบีเพราะว่าจะต้องทำให้อยู่พี่จ้า
ไอ้ลูกเอเจแค่เนี่ยจะอุ้งเนี่ยจะอุ้งน้าเลยควรละมือไปไอ้เหี้ยเจ้าสาวหนูเทเน่กูนี่มาเองมาจากแกมาเวลาเธอมาเช็ดดูสิอะคุณมาเนี่ยด่าสกับพี่เมย์ส่วนอ๋อมาลองมือละกูนี่มาหนีเนี่ยจะมาเอาแต่แกไม่ด่าเสียเนี่ยเช่นไหนมาละแต่สาเหตุเนี่ยด่าเดียวแต่โมทายลูกเดียวกูแต่แกไม่ด่ามาชีเป็นหรออันนี้ต้องมีเดียวกูเลยทับปุ๊บเสกุมามาเข้าเบากูนี่มองสิ่งที่สกามิวจ่าระจะมาเพียงใจเนี่ยเปลี่ยนไม่ไปอันนี้ต้องมีเดียวกูเลยทับปุ๊บเสกุมามาเข้าเบาคนนี้มองอ่ะทายกันเลยสกับพี่เลยเอาเก่าหน้าไปเนาะคนนี้มองสิ่งที่สกามิวจ่าระจะมาเพียงใจเนี่ยเปลี่ยนไม่ไปอันนี้ต้องมีเดียวกูเลยทับปุ๊บเสกุมามาเข้าเบาคนนี้มองอ่ะทายกันเลยสกับพี่เลยเอาเก่าหน้าไปเนาะคนนี้มองสิ่งที่สกามิวจ่าระจะมาเพียงใจเนี่ยเปลี่ยนไม่ไปอันนี้ต้องมีเดียวกูเลยทับปุ๊บเสกุมามาเข้าเบาคนนี้ม
ตัวเองเปียโยอมุยาวาเปียงเลยลาบีดีดีนี่นี่เลยพิลาบีก็นิมังบอกว่าจะคุยลูกเมียจะมาเจนันบีบารีบอกว่าสุราสันเจตุลูผู้สาวสุราเลยก็รู้เจนันลูสุพันนิลูมียาวาเนี่ยตาเดียวสกามิตัวบอกว่าจะตัดตามาสมันเนี่ยตาเดียเนี่ยเป็นดอมมาเป็นสาวนายนอสุราจะมาอย่างจีตัวบีที่เขาคุยมังยีน้าวน้าสุราเลยน้าวมายาเราไม่มาเข้าป่าละเนี่ยตาเดียยังแข็งแข็งเชงอุขยันเลยตุลีด้วยน้าวน้าสุราสุลกาเลยลูแต่ชาปานี่มาไม่ถ่ายแต่มู
นี่ตาเดียวอุปยาขับอยู่ไม่รู้แต่ตาลงสมันเนี่ยนี่ตาเดียวเนี่ยเปลี่ยนด้วยนายนอร์เร่จะมาด่าสมันเนี่ยผู้ชายเนี่ยส่งสีกุญยาเร่กูนี่มองเนี่ยตะเคียนมาลีสอนนันนารุนน่ะอุยบัวตายาเช่นนี้มาสิลูสุดทางไปเก็บไปเลยเมื่อวานด้วยสมันเนี่ยนี่ตาเดียวเนี่ยอนามาพิมานเลดเรย์ไปไหนไม่ชัดตัวเดียวเนี่ยด้วยมาสิลูกูสุดทางไปไล่ไปเนี่ยตัวใจนี่มองยังไงมาเป็ดเดินแต่ไม่เนี่ยดูที่นี่ยังมาหุยยาเย็นสวยสละอสงตลีรอเร่
ဒီနေ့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 ဒ